ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง ท่านผู้ฟังสามารถติดตามรับฟังรายการนี้ทุกวันอังคารในสองช่วงเวลา คือตี 4 ไปจ๋นเถิงตี 5 แล้วก็ตี 5 เกิ่งไปจ๋นเถิง 7 โมงในเจ๊า ช่วงเวลาตี 5 จ๋นเถิงตี 5 เกิ่งนั้น ก็เว้นหื้อท่านผู้ฟังตังหลายนั้นได้สวดมนต์เจริญภาวนานะ ในต๋อนนี้เป๋นช่วงตี้สองของรายการ รายการนี้ออกอากาศผ่านตางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน แล้วก็สถานีวิทยุวัดฝายหิน ซึ่งได้รับความอนุเคราะห์โดยท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ แล้วก็บันทึกเทปเอาไปออกผ่านตางยูทูบของอาตมาภาพพระสาธิต ธีรปัญโญ ตางเฟซบุ๊กของอาตมาภาพพระสาธิต ธีรปัญโญ แล้วก็ตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามรับฟังย้อนหลัง ไปคัดลอกลิงก์ ไปก๊อปปี้ลิงก์ ส่งหรือว่าแชร์หื้อกับญาติธรรมตังหลาย หื้อได้ยินได้ฟังกั๋นได้แถมตวย ท่านผู้ฟัง ในวันนี้ได้อู้ไปมงคลเกิ่ง เหลือแหมเกิ่งนึ่ง แล้วก็จะขึ้นสู่มงคลแหมข้อนึ่งนะฮะ อันมงคลข้อตี้ 18 เรื่องของอนัวัชชานิกัมมานิ คือก๋านทำงานบ่มีโต้ษ ตี้ได้ขึ้นต้นด้วยกลอนบอกว่า งานรับจ้างล้างชามก็ตามเถิด หากไม่เกิดโทษทัณฑ์นั้นสดใส เมื่อไม่ข้องต้องจำกระทำไป ได้กำไรทุกทางไม่ว่างงาน ก็อู้เอยกั๋นเถิงเรื่องของลักษณะงานตี้มันบ่มีตุ๊กข์บ่มีโต้ษ ซึ่งก็มีอยู่สี่ข้อ คือบ่ผิดกฎหมายนะ บ่ผิดประเพณี บ่ผิดศีล แล้วก็บ่ผิดธรรม อู้เถิงเรื่องของอานิสงส์ของก๋านทำงานตี้มันบ่มีโต้ษนะ ถ้าทำงานมีโต้ษแล้วเปิ้นก็บอกว่ามันอิ่มต๊อง แต่มันพร่องทางใจ๋นะ อิ่มท้องแต่พร่องทางใจ๋ อู้เอยกั๋นเถิงเรื่องของก๋านทำงานตี้มันบ่มีโต้ษก็คือ จะหลับก็เป๋นสุข จะตื่นก็เป๋นสุข บ่อายใผ แล้วก็บ่ต้องหวาดระแวงใผ หลับเป๋นสุข ตื่นเป๋นสุข บ่อายใผ แล้วก็บ่ต้องหวาดระแวงใผนะ อันนี้อู้เถิงเรื่องของอนัวัชชานิกัมมานิ คือก๋านทำงานตี้มันบ่มีโต้ษ แล้วก็อู้เอยกั๋นเถิงเรื่องของอารตีวิรตีปาปา ซึ่งเป๋นมงคลข้อตี้ 19 งดเว้นจากบาป ตี้มีกำกลอนเป๋นเบื้องต้นบอกว่า กรรมชั่วช้าลามกต้องยกเว้น หากขืนเล่นด้วยกันถูกมันผลาญ งดเว้นบาป กรรมหยาบกำราบให้ไกลสันดาน ในดวงมารไม่ร้อนและอ่อนเพลียนะ กรรมชั่วช้าลามกต้องยกเว้น หากขืนเล่นด้วยกันถูกมันผลาญ งดเว้นบาปกำราบให้ไกลสันดาน ในดวงมารไม่ร้อนและอ่อนเพลีย ก็อู้เอยกั๋นเถิงเรื่องของอกุศลกรรมบถ 10 ตี้เปิ้นฮ้องว่าบาป ก็คือสิ่งตี้มันบ่ดี ความชั่วตี้มันบ่ควรทำนะ เมื่อทำแล้วก็จะเกิดเป๋นบาป มีอยู่ 10 ประก๋านนะ ข้อแรกก็คือฆ่าสัตว์นะ ข้อตี้สองก็คือลักทรัพย์ ข้อตี้สามก็คือเรื่องของก๋านประพฤติผิดในกาม ข้อตี้สี่ก็คือพูดเท็จ นะ ข้อตี้ห้าก็คืออู้ส่อเสียด ข้อตี้หกก็คืออู้กำหยาบนะ ข้อตี้เจ็ดก็คืออู้เพ้อเจ้อ ข้อตี้แปดก็โลภ อยากได้ของเปิ้นมาเป๋นของตั๋ว อันตี้เก้าคือกึ๊ดพยาบาทปองร้ายคนอื่น แล้วก็อันตี้ 10 เนี่ยก็คือ เห็นผิดไปจากทำนองคองธรรม อันนี้เป๋นอกุศลกรรมบถ 10 ซึ่งถือว่าเป๋นบาป ถ้าไปแตะไปต้องไปกระทำมัน บาปก็จะตกต้องแก่ตั๋วเฮานะ อันคนตี้จะละเว้นบาปตึง 10 ประก๋านตี้เปิ้นฮ้องว่าอกุศลกรรมบถนี้จะต้องมีสองอย่าง ก็คือมีหิริ คือความละอายบาปนะ โอตตัปปะ ความเกรงกั๋วต่อบาป มีสองอย่างก็คือหิริและโอตตัปปะ หิริและโอตตัปปะนี่ท่านผู้ฟังเปิ้นบอกว่ามันเป๋นธรรมตี้นำไปสู่ความเป๋นเตวดา แต่ถ้าหากว่ามีหิริและโอตตัปปะแล้ว เมื่อต๋ายจากโลกนี้ไปก็จะได้ไปเกิดมาเป๋นเตวดา ทีนี้ได้อู้เอ่ยกั๋นเถิงเรื่องเหตุตี้ทำหื้อเกิดหิริ ว่ามีอยู่หกอย่างหกประก๋านนะ ประก๋านแรกก็คือหื้อนึกเถิงความเป๋นคน ว่าเฮาเกิดมาเป๋นคนบ่ควรตี้จะไปเยียะไปทำเหมือนกับสัตว์เดรัจฉานนะ อันตี้สอง คำนึงเถิงอายุ เอา เฮานี่เฒ่านี่แก่แล้ว ผ่านฮ้อนผ่านหนาว ผ่านฝนมานักละ ถ้าจะไปเยียะบ่ดีบ่ดัก ก็คือเยียะอกุศลกรรมบถ 10 มันก็บ่ใจ้ตี้ใจ้ตาง ควรเป๋นหลักหื้อกับลูกหลานได้ยึดได้ถือ บ่ใจ้อันเมาเหล้าขึ้นกองล่องกอง ฮ้องเพลงเรียกพี่ได้ไหม เอ๊ะ บ่ได้แล้ว แล้วก็คำนึงเถิงความดีตี้เกยทำนะ ความดีบุญญาปารมีตี้เกยสั่งสมมา โอ้ สั่งสมบุญมานัก ทำความดีมาเยอะ แล้วจะมาเยียะอกุศลกรรมบถ เยียะบ่ดีบ่ดักนี่บ่ได้แล้วเน่อ นะ เยียะมาเสียต๋อนเฒ่าต๋อนแก่นี่บ่ได้แล้วนะ นะ คำนึงเถิงความดีตี้เกยทำ แล้วก็คำนึงเถิงความเป๋นพหูสูต เป๋นผู้ฮู้ เป๋นคนศึกษาเฮียนฮู้มานัก อย่ามาดีชั่วฮู้หมด แต่มันอดบ่ได้นี่บ่ได้แล้วนะ ต้องฮู้ ต้องเข้าใจ๋ ต้องละเว้น นะ ก็กึ๊ดเถิงเรื่องนี้ คำนึงเถิงพระศาสดา ว่าเฮานั้นเป๋นพุทธสาวก เป๋นลูกศิษย์ลูกหาของพระพุทธเจ้า มีพระพุทธรูปนะ มีเหรียญนะ เอาไว้แขวนคอ เอาไว้ห้อยคอ มีพระรูปพระผงต่างๆ ครูบาอาจ๋ารย์เกจิ ไว้ห้อยไว้สา โอ้ จะมาเยียะบ่ดีบ่ดัก เยียะอกุศลกรรมบถ 10 นี่มันบ่ท่าละก้า เป๋นลูกศิษย์พระพุทธเจ้านี่ กว่าตี้พระพุทธเจ้าเปิ้นจะตรัสรู้ บำเพ็ญเพียร ได้ฮู้แล้ว ได้เข้าใจ๋แล้ว ก็กึ๊ดยากตี้จะสอนเฮา ไปพิจารณาเถิงบัวสี่เหล่านะ อุคฆฏิตัญญู วิปฏิตัญญู เนยยะ แล้วก็ปทะปรมะนี่เนาะ บัวตี้มันป๊นน้ำมาแล้ว โดนแสงอาทิตย์ก็บาน บัวตี้อยู่ปริ่มน้ำ แหมสักวันนึ่งสองวันก็ขึ้นมาป๊นน้ำ โดนแสงอาทิตย์ก็บาน บัวตี้มันอยู่ใต้น้ำ แหม 3 4 5 วัน พอโผล่ป๊นน้ำขึ้นมาแล้ว โดนแสงอาทิตย์ก็บาน แล้วก็สุดท้ายบัวตี้มันเป๋นปทะปรมะ ก็คือบัวตี้มันอยู่ใต้โคลนตม หลายคนก็บอกว่า บัวอยู่ใต้ปูนซีเมนต์ มันบ่งอกบ่เงยบ่งามละ มันเป๋นอาหารของสัตว์ของป๋าของเต่าไปนะ เฮาก็กึ๊ดว่า เนี่ย กว่าเปิ้นจะสั่งจะสอนเฮา เปิ้นก็ต้องมาผ่อมากอย เพราะฉะนั้นในฐานะตี้เฮาเป๋นลูกของพระพุทธเจ้า เป๋นลูกศิษย์ของพระพุทธเจ้า เฮาก็ควรตี้จะประพฤติตั๋วประพฤติต๋นหื้อมีหิรินะ และสุดท้าย คำนึงเถิงครูบาอาจ๋ารย์สถานศึกษา ว่า เออ เฮามีครูบาอาจ๋ารย์นะ ศิษย์มีครู หมูมีมันหรอก ศิษย์บ่มีครูก็เหมือนกับหมูบ่มีมันนะ ถ้าเยียะบ่ดีบ่ดัก เยียะอกุศลกรรมบถ 10 ก็เสื่อมเสียจื้อเสียงของครูบาอาจ๋ารย์ เสื่อมเสียจื้อเสียงของสถาบันก๋านศึกษา อันนี้คือเหตุตี้ทำหื้อเกิดหิริ นะ มีเรื่องของคำนึงเถิงความเป๋นคน คำนึงเถิงอายุ นะ คำนึงเถิงความดีตี้เกยเยียะเกยทำมา คำนึงเถิงความเป๋นพหูสูต นะ คำนึงเถิงพระศาสดา นะ คำนึงเถิงครูบาอาจ๋ารย์สถานศึกษาตี้ได้ฮ่ำได้เฮียนมา เมื่อเฮากึ๊ด เฮาระลึกนึกเถิง เฮาคำนึงเถิงหกอย่างนี้แล้ว ต้านผู้ฟัง หิริมันก็เกิด ความละอายแก่ใจ๋มันเกิดขึ้น ทีนี้มาผ่อกอยเหตุตี้ทำหื้อเกิดโอตตัปปะ นะ โอตตัปปะคือความเกรงกลัวต่อบาป ตี้ทำไปแล้วมันก็จะเกิดผล เป๋นความละอายแก่ใจ๋ เป๋นตุ๊กข์เป๋นโต้ษ ไปอันตกต้องอยู่ห้องขัง ถูกปรับถูกไหม อะหยังเสื่อมเสียจื้อเสียงนะฮะ มีอยู่สามอย่างต้านผู้ฟัง เหตุตี้ทำหื้อเกิดโอตตัปปะนี่นะ ข้อแรกก็คือกั๋วคนอื่นมาติเตียน ก็กึ๊ดกอยว่า เออ นี่ถ้าเฮาขืนไปลักของเปิ้นมาเป๋นของเฮา คนอื่นฮู้ คงเอาไปอู้ไปเล่ากั๋น โค้ย จื้อเสียงตี้เฮาอุตส่าห์สร้างมาอย่างดี ก็มาลุมาแหลวย้อนเหีย บ่าเดี่ยวเนี้ย เมื่อกั๋วว่าคนอื่นเปิ้นจะติเตียน นะ โอตตัปปะมันก็เกิดขึ้น ก็บ่ทำบาป บ่ทำกรรม กั๋วคนอื่นติเตียน แต่ว่าถ้าเยียะดีแล้ว คนอื่นติเตียนเนี่ยบ่เป๋นหยัง หลายคนก็บอกว่าเนี่ย พระอาจ๋ารย์ วันพระวันศีลเนี่ยนะ ก็ผ่อก็กอยนะ กึ๊ดแล้วกึ๊ดแถมนะ นุ่งชุดขาวไปวัด นุ่งชุดขาวไปวัด คนมันตึงผ่อ มันตึงว่านะ เออ ผ่อเยียะนั้นเหรอ ใส่ชุดขาวอย่างซาลาเปานะ ตังนอกขาวตังในดำนะ เล่ากั๋นนะ มันว่ากั๋น ถ้าเฮาเยียะดีแล้วเปิ้นว่าเนี่ย มันก็บ่เป๋นปัญหา ต้านผู้ฟัง เพราะมันเป๋นความดีลูก มันบ่ทำหื้อเฮาเกิดหิริและโอตตัปปะอะหยังอะ เพราะมันเป๋นความดีอะ ก็ใส่ไว้ก่ะ ชุดขาวอะ ใผจะว่าบ่ว่าก็จ้างมัน เถิงเปิ้นบอกว่าเป๋นซาลาเปา ตังนอกขาวตังในดำ แต่เฮาก็บอกว่า ไส้มันหวานนะจ๊ะ อีกอะ ไส้มันหวาน แต่ว่าถ้าเป๋นโอตตัปปะเนี่ย มันจะเกรงกั๋วต่อ กำตำหนิติติงของเปิ้น กั๋วว่า เออ เฮาเป๋นคนบ่ดี เฮาเป๋นคนบกพร่อง เนี่ย มันเกิดความกั๋วขึ้นมา มันเกิดโอตตัปปะขึ้นมาลูก แต่มันนึ่งคือกั๋วก๋านลงโต้ษ อัน ถ้าเฮาไปเยียะบ่ดีบ่ดัก ตำรวจเปิ้นยับขึ้นมา โอ้ อันแรกก็คือปรับก็คือไหม อันตี้สองก็ไปติดต้องห้องขัง เป๋นตุ๊กข์เป๋นโต้ษ เป๋นคนฮับตุ๊กข์ฮับโต้ษ ฮับเคราะห์กรรม เพราะฉะนั้นเฮาบ่เยียะ มันก็เกิดโอตตัปปะขึ้นมา ความเกรงกั๋วต่อก๋านถูกลงโต้ษลงทัณฑ์ นะฮะ อันสุดท้าย กั๋วก๋านเกิดในทุคติ ก็คือก๋านเกิดตี้มันเป๋นก๋านเกิดต่ำกว่าความเป๋นมนุษย์ บ่ว่าจะเป๋นสัตว์เดรัจฉาน อันนี้ต่ำกว่ามนุษย์ ไปเป๋นเปรต เป๋นอสุรกาย เป๋นสัมภเวสี เฮาเยียะบ่ดีแล้ว เฮาจะไปเกิดเป๋นสัตว์สิ่งหิ่งห้อย หมูหมากาไก่ เปรต อสุรกาย ดวงวิญญาณอะหยังตังหลายตังปวง ซึ่งมันก็ถือว่าเป๋นคนต่ำต้อย คือทุคติภูมิ ภูมิตี้ต่ำกว่าความเป๋นมนุษย์ นะ เป๋นทุคติภูมิ อันนี้คือเหตุตี้ทำหื้อเกิดโอตตัปปะ ความเกรงกลัวต่อบาปขึ้นมา อันแรกก็คือกั๋วคนอื่นเปิ้นมาตำหนิติติง นะ เป๋นคนบกพร่อง เป๋นคนบ่ดีบ่งาม เป๋นคนมีตำหนิ อันตี้สองเนี่ยก็คือกั๋วก๋านลงโต้ษลงทัณฑ์ ถ้าไปเยียะบาปเยียะกรรม เยียะบ่ดีบ่ดัก เยียะอกุศลกรรมบถ ก็จะกั๋วคนอื่นเปิ้นโต้ษ เปิ้นเล่าเปิ้นขาน เป๋นตำนานในตางตี้มันไม่ดี แต่มันก็คือกั๋วก๋านเกิดในทุคติ นะ ไปเกิดในภพภูมิตี้มันบ่ดี ปกติแล้ว คนดีเนี่ยไปเกิดในสุคติภูมิโล ภูมิตี้มันเป๋นภูมิมนุษย์ เต้ากั๋นกับความเป๋นมนุษย์ แล้วก็สูงกว่านั้นนะ อันนี้คือเหตุตี้ทำหื้อเกิดโอตตัปปะ ทีนี้ต้านผู้ฟัง มาอู้เอ่ยกั๋นสักหน้อยเถิงเรื่องของอานิสงส์ของก๋านเว้นบาป ถ้าเฮาเว้นบาปเว้นกรรมเหล่านั้นลอ มันจะดีจะงามอย่างใด ข้อแรกเปิ้นบอกว่ามันเป๋นคนบ่มีเวรบ่มีภัยนะ ถ้าเว้นบาปอกุศลกรรมบถ 10 เกิดหิริและโอตตัปปะขึ้นมาเนี่ย มันเป๋นคนตี้บ่มีเวรบ่มีภัย ก็บ่ไปก่อเวรก่อภัยกับใผอะ มันก็เลยบ่มีเวรมีภัยตี้จะมาตกต้องเถิงตั๋ว อันนี้อู้เถิงเรื่องของอันความเสมอภาคนะ แต่ว่าถ้ามันเป๋นกรรมเก่า เป๋นกรรมตี้เฮาได้เกยทำมา มันก็มีมาตกต้องพ่อง แต่ว่าถ้าเป๋น ณ วันนี้ เฮาบ่ไปเยียะไปทำอะหยังใผ บ่หื้อใผเดือดฮ้อน เดือดร้อนฮ้อนใจ๋ มันก็บ่มีเวรบ่มีภัยตี้จะมาตอบ บ่มีเวรบ่มีภัยตี้จะมาสนอง แต่มันนึ่งคือเกิดมหากุศลตวยมา เพราะว่าจิตเฮาเป๋นกุศลลูก กึ๊ดดี ทำดี อู้ดี เป๋นกุศลผลบุญตึงนั้น เป๋นผลบวกนะ ความเป๋นกุศลตังหลายตังปวงตี้มันจะเกิดขึ้น มันก็พึงเกิด มันก็ตวยมาเรื่อยๆ เรื่อยๆ เป๋นกุศลผลบุญตวยมา อันตี้สาม โรคภัยไข้เจ็บบ่มีเบียดเบียน เจ็บเป๋นเย็นไข้บ่มี มีร่างกายแข็งแรงสมบูรณ์ อยู่ดีมีสุขนะ อันตี้สี่ เป๋นคนตี้มันบ่ประมาท ต้านผู้ฟัง เพราะว่ามีหิริและโอตตัปปะ ดำเนินชีวิตบนฐานของธรรม ตั้งมั่นอยู่ในธรรม จะกึ๊ดอะหยัง จะเยียะอะหยัง จะทำอะหยัง ก็มีศีลมีธรรมเป๋นฐาน เยียะไปด้วยศีลด้วยธรรมนะ ถูกต้องดีงามต๋ามทำนองครองธรรมนะ อันตี้ห้า เกิดศรัทธาในพระพุทธศาสนานักขึ้น เพราะว่ามันหันชัดโลด มีหิริโอตตัปปะแล้วมันดีอะ ถ้าบ่มีหิริโอตตัปปะ ความตุ๊กข์ใจ๋ ความฮ้อนใจ๋ ความบ่สบายใจ๋ ความเดือดร้อนตังหลายตังปวง ประเดประดังถาโถมเข้ามาในชีวิต แต่ถ้ามีหิริและโอตตัปปะแล้ว เว้นอกุศลกรรมบถ 10 แล้ว ก็ความสุขความสบายมันเกิดขึ้นมา เออ เนี่ย มันดีแต๊โลด มันก็เกิดความศรัทธาในพระพุทธศาสนา ก็ศรัทธาตั๋วพระพุทธเจ้าก็เลยว่า โอ้ พระองค์นี่ตรัสรู้ธรรมตี้ตรัสรู้ได้ยาก สอนธรรมตี้สอนได้ยาก อันแรกเนาะ แล้วก็ศรัทธาในพระธรรม โอ้ กำสั่งสอนของพระพุทธเจ้าตึงเน็ตแต๊ๆ นะ ชัดเจน แจ่มแจ้ง เหมือนกับอันเปิดของตี้มันปิด จุดไฟในตี้มืดนะ มันว่าอย่างนั้นนะ เปิดของตี้มันปิด จุดไฟในตี้มืด หื้อมันสว่างแจ้งโพลงขึ้นมา หื้อฮู้ หื้อเข้าใจ๋ อันนี้ศรัทธาในพระธรรม แล้วก็อันตี้สามคือศรัทธาในพระสงฆ์ เป๋นคนตี้ศึกษาธรรมะของพระพุทธเจ้า แล้วก็เอาไปปฏิบัติใจ๊ในชีวิตของสมณเพศ ในความเป๋นพระเป๋นเณร แถมบ่ปอ บอกเฮาแถม แนะนำเฮาแถม สอนหื้อฮู้ดีฮู้ชั่ว อะหยังดีควรทำ อะหยังชั่วบ่ควรทำ นะ อันนี้คือเกิดความศรัทธาในพระพุทธศาสนานักขึ้น แถมอันนึ่งคือจิตใจ๋ผ่องใส พร้อมตี้จะรองรับคุณธรรมขั้นสูงต่อไป มีคุณธรรมอะหยังตี้มันสูงส่งกว่านี้แถม ก็จะเกิดขึ้นมีขึ้น อันนี้คืออานิสงส์ของก๋านเว้นบาป ต้านผู้ฟัง อันแรก เป๋นคนบ่มีเวรบ่มีภัย อันตี้สอง เกิดมหากุศลตวยมา อันตี้สาม โรคภัยไข้เจ็บบ่มีเบียดเบียน อันตี้สี่นี่เป๋นคนบ่ประมาท บ่มัวเมาหลงระเริงในชีวิต ชีวิตตั้งอยู่บนฐานของธรรมนะ อันตี้ห้าเนี่ย เกิดศรัทธาในพระพุทธศาสนานักยิ่งขึ้น ในตั๋วของพระพุทธ ในตั๋วของพระธรรม ในตั๋วของพระสงฆ์ อันสุดท้าย จิตใจ๋ผ่องใส พร้อมตี้จะฮับ พร้อมตี้จะรองรับคุณธรรมขั้นสูงหื้อมันเกิดขึ้นมีขึ้น อันนี้เป๋นมงคลนะ สองข้อ ต้านผู้ฟังนะ ตี้อู้เอ่ยกั๋นในช่วงนี้ ก็คือมงคลข้อตี้ 18 อนวัชชานิกัมมานิ ทำงานไม่มีโทษ ก๋านเยียะก๋าน ก๋านทำงานตี้มันบ่มีตุ๊กข์บ่มีโต้ษก็เป๋นมงคลนะ เปิ้นบอกว่า งานรับจ้างล้างชามก็ตามเถิด หากไม่เกิดโทษทัณฑ์นั้นสดใส เมื่อได้ช่องต้องจำกระทำไป ได้กำไรทุกทางไม่ว่างงาน นะ อันนี้เป๋นมงคลข้อตี้ 18 อนวัชชานิ กัมมานิ ก๋านทำงานตี้มันบ่มีตุ๊กข์บ่มีโต้ษนะ แล้วก็อู้เอ่ยกั๋นเถิงเรื่องของอัน แหมอันนึ่งนะ คืออันตี้สอง อารตีวิรตีปาปา ก๋านงดเว้นจากบาป ซึ่งเป๋นมงคลข้อตี้ 19 เปิ้นบอกว่า กรรมชั่วช้าลามกต้องยกเว้น หากขืนเล่นด้วยกันถูกมันผลาญ งดเว้นบาปกำราบให้ไกลสันดาน ในดวงมารไม่ร้อนอ่อนและอ่อนเพลีย นะ มันบ่ตุ๊กข์บ่ฮ้อนอะหยัง อันนี้คือเว้นจากบาป อารตีวิรตีปาปา งดเว้นจากบาปนะ ข้อตี้ 19 นะ ทีนี้ท่านผู้ฟัง เวลาปอตี้จะมีเหลืออยู่ ก่อนตี้จะเปิดสาย ท่านผู้ฟังตี้ฟังอยู่ตางบ้าน จะได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น จะได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น ก็เอาแหมมงคลนึ่งนะ วันนี้เอาสามข้อเนาะ เป๋นข้อตี้ 20 เป๋นข้อตี้ 20 มัชฌปนาจะสัญญโม นะ มัชฌปนาจะสัญญโม แปลว่าสำรวมจากก๋านดื่มน้ำเมา นะ มัชฌปนาจะสัญญโม ก๋านสำรวมจากก๋านดื่มน้ำเมา ก็เป๋นมงคลแหมข้อนึ่งของชีวิต นะ เปิ้นบอกว่า ของมึนเมาทุกชนิดพิษคล้ายเหล้า ใครเสพเข้าน่าตำหนิสติเสีย เกิดโรคภัยแรงร้อนกายอ่อนเพลีย ใครงดเสียเป็นสุขทุกวันคืน นะ ของมึนเมาทุกชนิดพิษคล้ายเหล้า ใครเสพเข้าน่าตำหนิสติเสีย เกิดโรคร้ายแรงร้อนกายอ่อนเพลีย ใครงดเสียเป็นสุขทุกคืนวัน อันเบื้องต้นเนี่ย เปิ้นอู้เถิงเรื่องของอานิสงส์ของก๋านสำรวมจากก๋านดื่มน้ำเมา ว่า โอ้ มันมีอยู่จ๋นเถิง 11 ข้อปู้นเนาะ ถ้าหากว่าเฮาสำรวมน้ำเมานะ เฮาก็จะได้ฮับอานิสงส์ผลบุญ 11 ข้อ มีอะหยังพ่อง อันแรกเนี่ยก็คือเป๋นคนมีสติดี ปกติเฮาก็สติบ่ค่อยดีแล้วนะ หลงๆ ลืมๆ นั้นๆ นี้ๆ เป๋นสะเบิ้งสะเจิ้งนะ บางคนนี่นะ ซ้ำไปดื่มน้ำเมาแถมไปกั๋นใหญ่ ท่านผู้ฟัง นะ เพราะฉะนั้น ถ้าหากว่าเฮาสำรวมจากก๋านดื่มน้ำเมา บ่ดื่มน้ำเมาเนี่ย เฮาจะเป๋นคนตี้มีสติดี มีความจ๋ำดี มีความเข้าใจ๋ดี ยกเว้น นะ เป๋นโรคอื่นเข้ามาแทรกซ้อน เช่น โรคเส้นเลือดในสมองตีบ โรคเส้นเลือด ไขมันอุดตันในเส้นเลือด อันนี้มันจะหลงๆ ลืมๆ หน่อย นะ อันนี้เป๋น ตั๋วเก่านี่เป๋นโรคนี้ โรคไขมันอุดตันในเส้นเลือด นะ โอ้ สมัยตี้เดือนมีนาปี๋เนี้ย เดือนมีนา หลงๆ ลืมๆ ท่านผู้ฟัง เป๋นบ่ฮู้ชิงบ่ฮู้ฮาหลายวันนะ เป๋นอาก๋านสะลึมสะลือมึนตึง โอ้ น่าปวดหัว อะหยังลืมหน้าลืมหลัง สวดมนต์ก็ลืม เอ๊ะ เป๋นอะหยังนะเอ๊ะเนาะ ก็ไปหาหมอมาสักปะนะ ไปตี้โฮงยาจิตเวชพิษณุโลก ก็บ่มีอะหยัง ตรวจบ่ปะบ่ปบอะหยัง ไปตี้โฮงยาลำปาง ก็บ่ปะหยัง ไปตี้โฮงยาแม่เมาะก็บ่ปะหยัง ไปตี้สวนปรุงปู้นนะท่านผู้ฟัง นะ ไปตรวจก็บ่ปะหยัง แต่มาจบตี้โฮงบาลประสาทเจียงใหม่ เป๋นโรงพยาบาลตี้เปิ้นดูเรื่องของประสาท แขนขาหน้าหลังเนี่ย หัวอย่างนี้นะ ไปเข้าเครื่องสแกนสมอง ปะว่า โอ้ เลือดไปเลี้ยงสมองบ่ตัน เลือดไปเลี้ยงสมองบ่ตัน เพราะว่ามีไขมันมาอุดตันในเส้นเลือด วันตี้ 16 เดือนเมษา ไปตรวจไปเช็ค หมอก็วินิจฉัยเรียบร้อยก็หื้อยามากิ๋น ปรากฏว่าฉันยากิ๋นยาแล้วก็ดีขึ้น ฟื้นคิงฟื้นหยังขึ้นมา ความจ๋ำดีหยังดี ท่านผู้ฟังคงจ๋ำได้ว่า อาตมาภาพก็งดจัดรายก๋านไปหว่างนึ่ง หลายติ๊ดนะ บ่ได้มาปะมาปบกับต้านผู้ฟัง ต๋อนนั้นก็เป๋นโรคไขมันอุดตันในเส้นเลือด ต๋อนนี้ดีขึ้นแล้วต้านผู้ฟัง เดี๋ยววันตี้ 1 ตุลา หมอนัดแถมกำนึ่ง ไปตรวจเลือด ไปเจาะเลือด ตรวจว่าไขมันเส้นเลือดมันลดลงหรือยังจากก๋านฉันยาเนี่ยนะ ว่ามันดีขึ้นหรือยังเนี่ยเนาะ แต่ว่าทุกวันนี้ก็ฉันยาอยู่ทุกอาทิตย์ หมอเปิ้นจะส่งยาจากโฮงยาประสาทเจียงใหม่มา ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ก็ประมาณ 333 บาทจุด 75 สตางค์ 333.75 ติ๊ดนึ่งนะ ก็ประมาณ 1,000-2,000 เนี่ย ใจ๊เป๋นก้าฮักษาพยาบาล ก็คุ้มอยู่ต้านผู้ฟัง เพราะว่ามันเป๋นเรื่องของชีวิตเนาะ เปิ้นส่งมาติ๊ดนึ่งก็ 333 บาทจุด 75 สตางค์ ติ๊ดนึ่ง เดือนนึ่งมีสี่ติ๊ดนะ เดือนนึ่งมีสี่ติ๊ด ก็จ่ายไป ฉันไปอยู่ไป แล้วก็มีบางครั้งบางที ญาติโยมตี้ฟังรายก๋านวิทยุ เปิ้นก็เป๋นเจ้าภาพนะ ยุกยา อาทิตย์นึ่งก็มี 2 อาทิตย์ก็มี บางคน บางอาทิตย์ก็บ่มีนะฮะ อันนี้อู้ต้านผู้ฟังตังหลายได้ฟังว่า เนี่ย อันถ้าเฮางดเว้นจากก๋านดื่มน้ำเมาแล้ว เฮาก็จะเป๋นคนตี้มีสติดีนะ เป๋นคนมีสติดี ระลึกนึกถึงได้ดี แต่เว้นไว้ด้วยความตี้บอกว่าเป๋นโรคอื่นๆ เช่น เส้นเลือดในสมองอุดตัน ไขมันอุดตันในเส้นเลือด อันนี้ก็จะหลงๆ ลืมๆ หน้อยนึ่งนะฮะ แต่มันนึ่งคือบ่ลุ่มหลง บ่มัวเมา เป๋นคนตี้บ่ลุ่มหลงมัวเมานะ บ่มักแอ่ว มักกิ๋น มักเล่นนะฮะ แต่มันนึ่งคือไม่เกิดการทะเลาะวิวาท บ่บุบหูตีต๋ากั๋นลูก บ่ผิดหัวกั๋น เพราะมีสติสัมปชัญญะดี อันตี้สี่คือฮู้กิจก๋านทั้งในอดีต ปัจจุบัน แล้วก็ในอนาคตได้รวดเร็ว ฮู้กับ ฮู้เรื่องฮู้ราว ฮู้เหตุก๋ารณ์อะหยังต่างๆ ความจ๋ำความเข้าใจ๋มีนะฮะ แต่มันนึ่งคือบ่เป๋นบ้า บ่เป๋นใบ้ บ่เป๋นคนปัญญาอ่อน ก็คนกิ๋นเหล้าเนี่ยนะผู้ฟัง มันถ้าเมาแล้วเสี้ยงตี้นี่นะ มันเหมือนคนปัญญาอ่อนนะ เป๋นใบ้เป๋นบ้า เป๋นคนเหมือนคนปัญญาอ่อน สติสตังค์มันบ่สมบูรณ์ลูกนะฮะ แต่มันนึ่งคือมีแต่ความสุข มีแต่คนนับถือยำเกรง ก็เพราะว่าเป๋นคนตี้บ่มึนเมาหื้อใผหัน โดยความตี้บ่เป๋นคนดื่มน้ำเมาอะ เปิ้นก็เกรงอกเกรงใจ๋นะฮะ สังคมก็มองว่าเป๋นคนตี้ดี มีคุณธรรมนะ แต่มันนึ่งคืออันตี้เจ็ด มีจื้อเสียงเป๋นตี้ฮักใคร่ของคนทั่วไป โอ้ คนนี้ดี เหล้ายาป๋าปิ้งบ่กิ๋น บ่ดื่มเหล้าเมายา คนก็นับหน้าถือต๋า มีจื้อมีเสียง เป๋นตี้ฮักใคร่ของคนทั่วไป อันตี้แปด บ่หลงทำร้ายผู้มีพระคุณ เพราะว่ามีสติดี มีสัมปชัญญะดี บ่เผลอ บ่ประมาท บ่มัว บ่เมา บ่มึน ไปเยียะไปทำร้ายคนตี้มีพระคุณ บิดามารดา ป้อแม่ปี้น้อง เฮาหันข่าวท่านผู้ฟัง เป๋นมานัก ข่าวเยอะแยะ เมาเหล้า เมายาตวยเนาะ บุบป้อตี๋แม่ ฆ่าป้อฆ่าแม่ อันนึ่งเพราะเหตุตี้ไปขอสตางค์ไปซื้อเหล้าซื้อยาบ่ได้ อันตี้สองเพราะกิ๋นเหล้ามาแล้ว มึนเมามาแล้วก็ฆ่ากั๋นบุบกั๋นนะ ป้อแม่ปี้น้องนะ เฮาหันข่าวเป๋นประจ๋ำกับเรื่องอย่างอี้นะฮะ แต่ถ้าหากว่าเฮาบ่ดื่มเนี่ย ก็บ่หลงทำร้ายผู้มีพระคุณ อันตี้แปด มีหิริและโอตตัปปะ มีความละอายแก่ใจ๋ มีความเกรงกั๋วต่อบาป ต่อกรรมตี้กระทำ อันตี้ 10 มีความเห็นถูก มีปัญญานัก หันว่า เออ เนี่ย ทำดีได้ดี ทำชั่วได้ชั่ว ก็คือเห็นต๋ามทำนองคลองธรรม บาปมีจริง บุญมีจริง ทำดีได้ดี ทำชั่วได้ชั่ว จาตินี้จาติหน้ามีแต๊เนาะ สุดท้ายก็คือบรรลุมรรคผลนิพพานได้โดยง่าย อันนี้ก็คืออานิสงส์ของก๋านสำรวมก๋านดื่มน้ำเมา ถ้าเฮาบ่ดื่มน้ำเมา เฮาก็จะเป๋นคนมีสติดี เป๋นคนตี้บ่ลุ่มหลง บ่มัวเมา บ่เกิดก๋านทะเลาะวิวาท ฮู้กิจก๋านทั้งในอดีต ปัจจุบัน แล้วก็อนาคตได้อย่างรวดเร็ว บ่เป๋นบ้าเป๋นใบ้นะ เป๋นคนปัญญาอ่อนนะฮะ มีแต่ความสุข มีแต่คนนับหน้าถือต๋านะ ยำเกรงเคารพ มีจื้อเสียง เป๋นตี้ฮักใคร่ของคนทั่วไป บ่หลงทำร้ายผู้มีพระคุณ มีหิริและโอตตัปปะ แล้วก็มีความหันถูก มีปัญญานัก แล้วสุดท้ายก็คือข้อตี้ 11 ก็คือ บรรลุมรรคผลนิพพานได้โดยง่าย นี่คืออานิสงส์ของก๋านบ่ดื่มน้ำเมา ทีนี้ท่านผู้ฟัง เฮามาผ่อกอยนะ เถิงเรื่องของอันโต้ษของก๋านดื่มน้ำเมานะ โต้ษของก๋านดื่มน้ำเมา ว่ามันมีอะหยังพ่อง อันตี้จริงเนี่ยเปิ้นบอกไว้หกอย่างนะ พระพุทธเจ้าตรัสไว้ว่ามีอยู่หกอย่าง มันเป๋นกำกลอนตี้นักปราชญ์บัณฑิตรุ่นหลังเอามาเขียนเรียบเรียงไว้ เปิ้นบอกว่า อันสุราเมรัยไคลเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เป็นเหตุเกิดโรคาพยาธิ สี่ คนตำหนินินทาพาโฉดเขา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอย นะ มีอยู่หกอย่างท่านผู้ฟัง อันสุราเมรัยไคลเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เป็นเหตุเกิดโรคาพยาธิ สี่ คนตำหนินินทาพาโฉดเขา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอย นะ เฮาลองมาผ่อรายละเอียดนะ ภาษาวิชาการเปิ้นฮ้องว่าดีเทล มาผ่อรายละเอียดทีละอย่าง ทีละอย่าง ทีละอย่าง เถิงโต้ษของก๋านดื่มน้ำเมาหกอย่างตี้ว่ามาตะกี้นะ อันแรกนะ หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย ดื่มน้ำเมามันทำหื้อเสียทรัพย์ท่านผู้ฟังนะ เพราะต้องนำสตางค์เนี่ย ซึ่งเซาะว่าหาเขียมนี่นะ ไปซื้อหามานะ อันบ่มีสตางค์ก็ไปแปะเอานะ ลงบัญชีไว้หั้นก่อนนะ เจ้าของร้านก็บอกว่า เฮ้อ มีอยู่นี่แถมเป๋นปึกปู้นยังบ่ได้จ่ายเตื้อ โอ้ ผ่อเนี่ย วันนี้เต้าอี้ วันนั้นเต้าอั้นนี่นะ ย้อนหลังหื้อผ่อเนี่ย เป๋นปึก เป๋นปึก เออ จ้างมันเต๊อะน่า เดี๋ยวมีตึงจ่ายนะ เดี๋ยวมีตึงจ่าย ถ้ามันนี้มันตึงนี้ ถ้ามันบ่นี้มันตึงบ่นี้เนาะ ก็ซื้อเหล้ามาแล้ว เสี้ยงสตางค์ย้อนซื้อนี่นะ เอามาดื่มมากิ๋นนะ เอามาดื่มมากิ๋น มันบ่ได้กิ๋นกับเหล้าบ่ได้โลด ท่านผู้ฟัง มันก็ต้องมีกับแกล้มอะนะ ไปซื้อ หรือว่าไปเซาะไปหามา ก็เป๋นเงินเป๋นทองนะ มูลค่าของกับแกล้มเนี่ยเอามากิ๋นนะ เสี้ยงสองต่อแล้วนะ กิ๋นเมื่อคืน หรือกิ๋นหัวค่ำ บ่ได้นั่งสุมมืดกิ๋น เปิดไฟกิ๋นก็เปลืองไฟนะ กิ๋นน้ำนัก เจ็บต๊อง เข้าห้องน้ำก็เสี้ยงน้ำนะ เปิดพัดลม เปิดแอร์ก็เสี้ยงไฟแถม เออ น้ำแข็งหมด สตาร์ทรถเครื่องไปซื้อแถม เสี้ยงก้าน้ำมูกน้ำมัน อันนี้เป๋นรายจ่ายตี้ทำหื้อเสียทรัพย์ เปิ้นมีงานวิจัยออกมาเมินแล้วนะ หลายปี๋ละ ปี๋นึ่งๆ เฮาเสียเงินไปกับเหล้าเนี่ยประมาณ 200,000 กว่าล้านอะนะ 200,000 ล้าน กับเหล้านี่นะ เสี้ยงย้อนเหล้าไปเนี่ย ปี๋ละ 200,000 ล้าน ใผรวยอะท่านผู้ฟัง ก็บริษัทเหล้านะกะ บริษัทเบียร์ทั้งหลายทั้งปวง เป๋นเศรษฐีอันดับต้นๆ ของประเทศนะ บริษัทเหล้า บริษัทเบียร์เนี่ยนะฮะ เป๋นเศรษฐีอันดับท็อป 10 ก็แล้วกั๋นเต๊อะ อยู่ 1 ใน 10 อะนะ เฮาก็ฮอมปอยเปิ้นเนาะ เอามาสองขวด เอามาขวดนึ่ง เอามาสามขวด เอามาลังนึ่งเนี่ย อันนี้ทำหื้อเกิดก๋านเสียทรัพย์ อันตี้สอง ทำหื้อเกิดก๋านทะเลาะวิวาท นำไปสู่ความวุ่นวะวุ่นวาย เจ็บตั๋วเจ็บใจ๋ อันแรกเลยนะ ทะเลาะวิวาทในวงเหล้า เฮาก็หันข่าวบ่อยอะ คร่าวๆ กิ๋นเหล้ามาแล้วเมาแล้วก็ตี๋หัวกั๋นนะ อันตี้สอง ไปทะเลาะตี้บ้าน ทะเลาะกับภรรยา ทะเลาะกับลูก ทะเลาะกับเมียเนาะ ไปผิดหูผิดต๋าเปิ้นนะ อันตี้สาม ทะเลาะกับคนอื่น คนนอกคนไก๋ ขับรถไปกาไปปาดหน้าเปิ้นกา ไปอู้อะหยังตี้มันกวนประสาทเปิ้นพ่องอย่างนี้เนาะ ก็เกิดก๋านทะเลาะเบาะแว้ง ก๋านทะเลาะวิวาท โดยเฉพาะในครอบครัวเนี่ยนะ ถ้าสามีกิ๋นเหล้านี่นะ มันก็ตึงเป๋นปัญหาละ วุ่นวะวุ่นวายละนะ มีปากมีเสียงกับแม่บ้าน ผิดหัวกั๋นหื้อลูกได้หันนะ อันนี้คือทำหื้อเกิดก๋านทะเลาะวิวาท มีงานวิจัยนะ 9 เปอร์เซ็นต์ของวัยรุ่นตี้ดื่มเหล้ามักก่อเหตุทะเลาะวิวาท ต๋ามงานต่างๆ อะนะ มีงานฤดูหนาวนะ บ่ฮู้ว่าปี๋นี้จะมีบ่มี คงบ่มีนะ งานหมู่นี้เดี๋ยวนี้นะ เพราะโรคโควิดมันระบาด แต่อู้เถิงสมัยตะก่อน งานฤดูหนาว งานฉลองวิหารนะ ฉลองเจดีย์ ก๋ำแปงวัดอะหยัง ถ้ามันมีดนตรีเนาะ ตึ้งๆ ตั้งๆ นี่นะ มีก๋านแอบเอาเหล้ามากิ๋นกั๋น ทะเลาะวิวาทอะ บุบหูตี๋ต๋ากั๋นละ กิ๋นเหล้าแล้วก็ตั๋วเต้าจ๊างก็โล หันคนอื่นตั๋วเต้าเม็นอะนะ น้อยเดียวนะ บุบหูตี๋ต๋ากั๋น อันนี้คือทำหื้อเกิดก๋านทะเลาะวิวาท อันตี้สาม เป๋นเหตุเกิดโรคาพยาธิ ทำหื้อเกิดโรค เต้าตี้ดูในงานวิจัยเนี่ย กิ๋นเหล้าเนี่ยทำหื้อเกิด 60 กว่าโรค เป๋น 60 กว่าโรค สำหรับคนดื่มเหล้านะ โรคตี้เป๋นตรงตั๋วกับคนดื่มเหล้าก็คือโรคตับแข็ง โรคตับแข็ง หลายคนก็บอกว่า ตับแข็งก็ดีก่ะ อย่าได้หื้อตุ๊เจ้าเอาไปตี๋ระฆังดังมิ่งๆ นี่หรอ เปิ้นว่าอย่างนั้นนะ ตับแข็งก็ดี จะได้หื้อตุ๊เจ้าเอาไปตี๋เป๋นระฆังดังมิ่งๆ เนี่ย จะมาเน่งๆ อะหยังท่านผู้ฟัง ก็นอนยุบขี้ปุ๋มไก้ขี้ปุ๋มปองอยู่โฮงยาปะ นะ โรคตับแข็งนี่ร้ายแรงนะ แล้วก็มะเร็งตับนะ เกิดจากเหล้าตึงนั้น กิ๋นเข้าไปมันก็ไปอาบตับ ขอสุมาเต๊อะ ไปอาบตับอาบไตไว้ ทำหื้อตับแข็ง เมื่อเป๋นโรคตับแข็งแล้ว ร่างก๋ายก็เกิดก๋านเสียสมดุล ลุหมด สุดท้ายเป๋นมะเร็งตับ เจ็บปวดร่างก๋าย เกยฮู้เกยหันคนตี้เป๋นอย่างอี้ ต๋อนตี้ไปนอนโฮงยาเนี่ย สมัยตะเมินปู้นนะ สุมาเต๊อะท่านผู้ฟัง ได้ไปหันคนตี้เปิ้นกิ๋นเหล้านัก เป๋นโรคตับแข็ง ต๊องมันปองเหมือนกับแม่มาน ต๊องปองเหมือนกับแม่มาน หมอต้องเอาน้ำออก ต่อสายเข้าไป เอาเยียะสะปะนะ คือมันเป๋นช่วงท้ายของชีวิตอะ กับอายุมันนัก 30 40 50 บ่เถิงวัยตี้จะต้องมาต๋าย ก็จ๋ำเป๋นต้องต๋ายด้วยความทรมาน โอ้ สมัยยังหนุ่มโล้ แกกิ๋นแอ่วเล่นนี่ก่ะ กิ๋นเหล้ากิ๋นยาอ่ะ นะ ก็เป๋นโรค เป๋นภัยตี้เกิดขึ้นจากเหล้า มีตะเมินตะนานเนี่ย มีนายทหารคนนึ่ง ตี้เกยฮู้จักมักคุ้นแล้วก็ฮักกั๋นอยู่ เป๋นลูกศิษย์ลูกหา มาแอ่วมาแหวงหากั๋น มาปะมาปบกั๋นหมั่นเนาะ ทีนี้เปิ้นก็เป๋นมะเร็งตับ ไปฉีดยานะ ไปทำคีโม ไปเยียะอะหยังสะปะ ซึ่งต้องไปตี้ลพบุรีนะ เพราะว่าก๋านแพทย์ทหารเปิ้นดี ไปตี้ลพบุรี ได้ยามา ไปมา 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 เสี้ยงก้าใจ๊จ่ายสูงพอสมควร สุดท้ายก็นอนโฮงยา อาตมาก็ไปเยี่ยมเปิ้นนะ เป๋นมะเร็ง มันปวด มันร้าวไปหมดทั่วร่างก๋าย เพราะตับมันเป๋นศูนย์กลางของร่างก๋าย ตังลุ่มนะ กัดอู้เอยก็บ่ค่อยสะดวก เป๋นทรมานอะนะ บ่เมินบ่นานมาก็ต๋าย ก็ต๋ายในวัยหนุ่ม ต๋ายในวัยหนุ่ม อันนี้คือเหล้า ท่านผู้ฟัง ทำหื้อเกิดโรค โรคตับแข็ง โรคมะเร็งตับ และโรคอื่นๆ ตี้เกิดตวยมาแถม เบาหวาน ความดัน อันนี้ก็เป๋นแถมเรื่องนึ่งตี้มันจะเกิดจากเหล้านะฮะ แหมอันนึ่งนะ ก็คือทำหื้อเสียจื้อเสียงนะ ทำหื้อเสียจื้อเสียง คนขี้เหล้าเมายา เยียะอะหยังไปเลยนะ เมา ว่าไปเลย อู้ไปเลย กิ๋นไหนนอนหั้น เยียะไหนนอนหั้น ถ้าเมาเต๋มตี้แล้วนะ มันเป๋นอย่างนั้น ขับรถไปจุไปจนเปิ้น เกิดความเสียหาย จื้อเสียงตี้สั่งสมมาตี้มีมาเนี่ย มันก็ลุก็แหลวไปเหียหมดเหียเสี้ยง กับเรื่องของเหล้านะ ทำหื้อเสียจื้อเสียง หลายคนนะ ตี้เป๋นคนมีจื้อมีเสียง ก็ย้อนเมาเหล้าเมายานี่ก่ะ ทำหื้อเสียจื้อเสียงนะ แหมอันนึ่งคือทำหื้อลืมตั๋ว บ่ฮู้จักอายนะ ทำหื้อบ่ฮู้จักอาย คนบ่เมาเนี่ย มีสติสัมปชัญญะดีนะ โอ้ จั๊บปี่เนี่ย ถ้าบ่กิ๋นเหล้าเนี่ย ถ้าเมาแล้วก็นะ สุมาเต๊อะ ท่านผู้ฟัง ใจ๊ภาษาบ้านเฮาก็คือเพ้อ เมาแล้วเพ้อ นึ่ง ไปวุ่นวะวุ่นวาย ไปมีเรื่อง ไปเสียงดังนะ เสียงดังเอะอะโวยวายนี่เนาะ ชอบมีเรื่องชกต่อยนะ แหมอันนึ่งก็คือเมาแล้วนอนเหี่ยนอนหาย บ่ฮู้จักตี้จักตาง ทำหื้อลืมตั๋ว บ่ฮู้จักอาย กิริยาท่าทางบ่สำรวมระวัง ไปเยียะไปทำอะหยังตี้มันไปเลอะไปเลยนะ ก็มันเมาอะนะ หน้าด้านนะ เยียะอะหยังตี้บ่เกยเยียะเกยทำนะ เป๋นคนเงียบคนขรึมแต๊ๆ ต๋อนบ่กิ๋นเหล้า เอา บ่าก่อนกิ๋นเหล้าแล้ว โอ้ อู้ย่อย อู้ยำ อู้ถี่นะ ไปเลอะไปเลย อย่างนี้เป๋นต้นเนาะ อันสุดท้าย บั่นทอนก๋ำลังปั๋ญญา ถ้าอู้โดยหลักของวิทยาศาสตร์ ท่านผู้ฟัง เหล้ามันก็ไปทำลายสมอง ทำหื้อเกิดสมองฝ่อขึ้นมา ทำหื้อความจ๋ำความเข้าใจ๋อะหยังต่างๆ มันก็ลดลงนักอะ บั่นทอนก๋ำลังสติปั๋ญญาของคนตี้มีสติปั๋ญญา อันนี้คือโต้ษของเหล้านะ เต้าตี้อู้ตี้เอ่ยมาบอกว่า อันสุราเมรัยใครเสพติด พาชีวิตมืดมนจนฉิบหาย หนึ่ง สินทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เป็นเหตุเกิดโรคาพยาธิ สี่ คนตำหนินินทาพาโฉดเขา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นเอย นะ หกอย่างนี้เกิดจากก๋านดื่มน้ำเมา ซึ่งเป๋นโต้ษของก๋านดื่มน้ำเมาตี้พระพุทธเจ้าได้ตรัสไว้ มีอยู่ในพระไตรปิฎก แล้วก็บัณฑิตนักปราชญ์ทั้งหลาย เปิ้นก็เอามาเรียบเรียงเป๋นกลอนนะ หื้อฟังแล้วเข้าใจ๋ง่ายนะฮะ ทีนี้อู้เอ่ยกั๋นเถิงเรื่องของโต้ษของเหล้า แหมอันนึ่งคือโต้ษข้ามภพข้ามชาติของก๋านดื่มเหล้า อันนี้มีในพระไตรปิฎก อู้เอ่ยกั๋นไว้บ่ดาย อันเปิ้นบอกว่า เหล้าเนี่ยมันบ่ได้มีโต้ษเฉพาะจาตินี้เต้าอั้น แต่ยังมีโต้ษติดตั๋วคนตี้ดื่มข้ามภพข้ามชาติมานักหนาจารี เปิ้นยกตั๋วอย่างบอกว่า อันแรกเนี่ย โต้ษของก๋านดื่มเหล้าก็คือเกิดเป๋นคนใบ้ คนหมู่นี้ต๋ายไปแล้วขณะเมา คนตี้เมาเหล้าก๋ำลังได้ตี้ ลิ้นจุกปากกั๋นต๋ายตังนั้นนะ คืออู้บ่ฮู้เรื่อง ได้แต่เสียงดังนะ อันก็เกิดเป๋นใบ้ แหมจาตินึ่งนะ นะฮะ แหมอันนึ่งคือเกิดเป๋นคนบ้า เพราะว่าในภพนี้จาตินี้กิ๋นเหล้าเมายานัก แต่มันก็ส่งผลนะ สติปัญญาก็ถูกทำลาย เป๋นสะเบิ้งสะเจิ้ง เป๋นสะลึมสะลือ เป๋นบ้าไปเลยนะฮะ เฮาหันตันกับจาตินี้ กับคนตี้ดื่มเหล้าแล้วเป๋นบ้านะ สติสตังค์สัมปชัญญะบ่มีหยังเลยเนี่ยก็มีอยู่นะฮะ แต่มันนึ่งคือเกิดเป๋นคนปัญญาอ่อน อันสุดท้ายก็คือเกิดเป๋นสัตว์เลื้อยคลานนะ อันนี้เปิ้นฮ้องว่าโต้ษข้ามภพข้ามชาตินะ อันสุดท้ายท่านผู้ฟัง วิธีเลิกเหล้าหื้อเด็ดขาด ลองมาฟังเปิ้นผ่อ ว่าเปิ้นว่าอย่างใดฮ้อง ช่วงนี้หลายคนก็งดเหล้าเข้าพรรษานะ หื้อกำลังใจ๋ญาติโยม ถ้ามันแหกพรรษาไปแล้ว บ่ใจ้ว่าเลยต๋ามเลยนะ ยั้งแล้วก็ตั้งใจ๋ทำใหม่ บ่เป๋นหยัง มันก็ยังดีดีกว่า มันแหกไปแล้ว ลักกิ๋นไปหน้อยนึ่งนี่นะ เอามันโผไปเหียบ่ะ นี่เนาะ กิ๋นก็กิ๋นไปเลย มันบ่ใจ้ตี้ใจ้ตางแล้วนะ ทีนี้มาดูเรื่องของวิธีเลิกเหล้าหื้อได้เด็ดขาด เปิ้นบอกว่า อันแรกนี่ต้องตรองหื้อหันโต้ษว่าสุรามันมีโต้ษมหันต์ เต้าตี้ว่าเนี่ยมันมีหกอย่างโลด ดื่มแล้วก็จะได้รับโต้ษหกอย่างหกประก๋านนั้น อันตี้สอง ตั้งใจ๋อย่างแน่วแน่ว่าจะเลิกโดยเด็ดขาดนะ หื้อมีสัจจะกับคนหลักคนใหญ่ คนเคารพนับถือ หรือว่าพระภิกษุนะ มาขอเลิกเหล้านะ จะเลิกเหล้านี่เนาะ อันตี้สาม สิ่งใดตี้จะเป๋นสื่อหื้อกึ๊ดเถิงเหล้า บ่ว่าจะเป๋นภาพโฆษณา เหล้าตั๋วอย่าง ขนไปขว้างหื้อหมดนะ บ่หื้อมันอยู่ในบ้านในจอง บ่หื้อได้ฮู้ได้หันนะ อันตี้สี่ นึกเถิงสิ่งศักดิ์สิทธิ์นะ นึกเถิงศักดิ์ศรีตั๋วเก่าหื้อนัก ว่าเฮาเป๋นชาวพุทธ เป๋นลูกพระพุทธเจ้า เป๋นศิษย์มีครู เป๋นหมู่มีมัน เป๋นคนมีเกียรติ เป๋นทายกทายิกา เป๋นทายาทของตระกูล ก็นึกเถิงศักดิ์ศรีนี้ไว้ ว่า เออ เนี่ย เฮาเป๋นคนตี้มีคนอุ้มคนชู จะไปเยียะเสียหายบ่ได้ อันตี้ห้า เปื้อนตี้กิ๋นเหล้าเมายาตังหลาย เฮาก็ควรหลีกเว้น หลีกเลี่ยงออกห่าง ถ้าบ่อย่างอั้นเนี่ย มันก็จะปาเฮาไปกิ๋นเหล้ากิ๋นยาแถมนะ แต่มันจะมีวิธีก๋านในก๋านบอกลา ในก๋านละเว้นกั๋น เปิ้นฮ้องว่า โซเชียลดิสแทนซิ่ง เว้นระยะห่างกั๋นระยะนึ่งเนี่ยนะ นี่คือวิธีก๋านเลิกเหล้านะ หื้อได้เด็ดขาด ซึ่งก็มีอยู่ห้าประก๋านนะ เอาละท่านผู้ฟัง ขณะนี้ท่านผู้ฟังก่ำลังติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ อันเป๋นรายก๋านวิทยุเพื่อก๋านเผยแผ่พระพุทธศาสนา ส่งเสริมก๋านศึกษาและพัฒนาสังคม รายก๋านนี้ฮับผิดชอบโดยอาตมาภาพนะ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าบ อำเภอแม่เมาะ จังหวัดลำปาง รายก๋านนี้มีทุกวันอังคาร ในสองช่วงเวลา คือตี๋ 4 ไปจ๋นเถิงตี๋ 5 แล้วก็ตี๋ 5 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊า ในช่วงเวลาตี๋ 5 จ๋นเถิงตี๋ 5 เกิ่งนั้น เว้นช่วงระยะเวลาหื้อญาติโยมตังหลาย ได้สวดมนต์ภาวนากับครูบาอาจ๋ารย์ อาตมาภาพก็พักนะ ทำกิจธุระส่วนตั๋ว ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัดนะ ตี้ได้ยินได้ฟังกั๋นอยู่นี้ก็อยู่ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา แล้วก็ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของตางวัดฝายหิน ซึ่งเป๋นไลฟ์สด แล้วก็สถานีวิทยุวัดฝายหินนะ ออกเป๋นเทปบันทึกเสียง เอาไปออกตางยูทูบของอาตมาภาพ พระสาธิต ธีระปัญโญ ตางเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญ แล้วก็ตางเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตางหลังนี้ ท่านผู้ฟังสามารถไปติดต๋ามฮับฟังย้อนหลัง สามารถส่ง สามารถแชร์ ก๊อปปี้ลิงก์ คัดลอกลิงก์ เอาไปหื้อกับญาติธรรมตังหลายนะ หื้อได้ยินได้ฟังกั๋นได้แถมตวยนะ ต๋อนนี้ได้อู้เอ่ยกั๋นเถิงเรื่องมงคลข้อตี้ 18 อนวัชชานิกัมมานิ การทำงานไม่มีโทษ อู้เอ่ยกั๋นเถิงเรื่องมงคลข้อตี้ 19 อารตีวิรตีปาปา ก๋านงดเว้นจากบาป แล้วก็มงคลข้อตี้ 20 ก็คือ มัชฌปานาจะสัญญโม สำรวมจากก๋านดื่มน้ำเมา มาเถิงช่วงป๋ายของมงคล 38 แล้ว เดี๋ยวครั้งหน้าต่อไปจะอู้เอ่ยกั๋นเถิงเรื่องของมงคลข้อตี้ 21 ต๋อนนี้ได้ 20 แล้วนะ 38 ข้อ ได้ 20 ข้อแล้ว ท่านผู้ฟัง เหลือแหม 18 ข้อ เดี๋ยววันอังคารหน้ามาติดต๋ามฮับฟังกั๋น เอาละ ท่านผู้ฟัง ต๋อนนี้ได้เวลาเปิดสาย หื้อท่านผู้ฟังตี้ฟังอยู่ตางบ้าน ได้โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ได้โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น รวมจ๋นเถิงท่านผู้ฟังตี้ติดต๋ามฮับฟังตางไลฟ์สดของตางวัดฝายหินตวยนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น โทรเข้ามาหื้อก๋ำลังใจ๋ โทรเข้ามาถามกำถามได้ตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ครับ กราบไหว้สาครับ ท่านอาจ๋ารย์ สาธุ โยมป้อแนะนำตั๋วหน้อย ป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้านะครับ สาธุ ตี้อาจ๋ารย์อู้มาถูกทุกข้อครับ อนุโมทนาบุญกับป้อเน่อ นะ ครับ สัญญาณเป๋นใดพ่องป้อวันนี้ สัญญาณชัดเจนดีครับ โอ้ อนุโมทนาบุญ ฟังแล้วจื้นอกจื้นใจ๋ ม่วนใจ๋เนาะป้อเนาะ นะ ครับ ได้คติหื้อหมู่ตี้กิ๋นเหล้านักๆ แล้วเนาะ นั่นแหละ อย่างน้อยมันได้ฟัง ได้ยิน มันก็ ตึงบรรยาย ตึงอันกำกรอนทุกอย่างครับ แม่น แม่น ถ้ามันได้ยินได้ฟัง จะลดจะละจะเลิกไปก็เป๋นผลดีเนาะป้อเนาะ นะ ครับ ครับ โอ้ อนุโมทนาบุญกับป้อบุญธรรม บ้านโป่งหนอง เวียงป่าเป้า เจียงฮายเน่อ ครับผม สาธุ สาธุ อนุโมทนา ครับ ไหว้สาครับ เจริญพร นะ ป้อบุญธรรม นะ บ้านโป่งหนอง เวียงป่าเป้า เจียงฮาย เป๋นสายแรกตี้โทรเข้ามา นะ ชอบใจ๋กับกำกรอน นะ ว่าเหล้ามันมีโต้ษอยู่หกอย่างหกประก๋านอย่างนี้เนาะ หมู่ตี้กิ๋นเหล้าเมายาก็ได้ยินได้ฟังกั๋นได้แหมกำนึ่งอี้นะ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาท่านพระอาจ๋ารย์ครับ สาธุ โยมป้อแนะนำตั๋วหน้อย นี่ป้อหนานประเสริฐ บ้านนาแดง คนเดิมเลย น้าน้อย นะ ติดต๋ามฮับฟังพระอาจ๋ารย์ เดี๋ยวนี้เสียงจ้อยๆ ครับ สาธุ ปี้น้องเมืองน่าน สัญญาณเป๋นอย่างใดพ่องป้อ เย็นดีครับ ฟัง โอ้ ม่วนอกม่วนใจ๋ เข้าอกเข้าใจ๋ครับ โอ้ อนุโมทนาบุญ นะ ครับ สาม เขาคิดเขาผ่านดีครับ ฟังแล้วเข้าใจ๋ดีเนาะป้อเนาะ ครับ ครับ เข้าใจ๋ดี โอ้ ได้นำธรรมคำสอน คำสั่งคำสอนมา อยู่ในจิตในใจ๋ละ โอ้ย สุดยอดดีครับ ม่วนอกม่วนใจ๋เนาะ อนุโมทนาบุญกับป้อเน่อ ครับ ก๋ำลังใจ๋ท่านพระอาจ๋ารย์หื้ออยู่ดีมีสุข อายุมั่นยืนยาวนะครับ เป๋นกำลังใจ๋ต่อไปครับ สาธุ ได้ก๋ำลังใจ๋จัดหนักเลยโยมป้อ อนุโมทนา ครับ รักษาสุขภาพดีนะครับเน่อ สาธุ สาธุ นะ โยมป้อจากอำเภอนาน้อย นะ จังหวัดน่าน นะ ฟังอยู่ โทรเข้ามาว่า โอ้ย ม่วนอกม่วนใจ๋แต๊ๆ วันนี้ได้ครบรสสามมงคล สามข้อ ได้ไปเป๋นอย่าง เป๋นอย่าง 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 นะ ม่วนใจ๋ดี หื้อก๋ำลังใจ๋ตวย ต้องอนุโมทนา พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า ท่านพระอาจ๋ารย์ นี่แม่จันเรือนใส แม่นเวียงตะก๋าน เจียงใหม่ ก่ำลังฟังอยู่เน่อเจ้า สาธุ โยมแม่ เป๋นใดพ่องสัญญาณวันนี้ ชัดเจนดีเจ้า คน โอ้ กิ๋นเหล้านะ โอ้ คนดีคนงาม ถ้าเมาเหล้าแล้วบ่มีหยังเหลือสักอย่าง เป๋นคนบ่ดีบ่งามไปเลยเนาะแม่เนาะ เป๋นดีบ่งามไปเลย แล้วก่อน เป๋นคนสมองบ่ดีไปเหียเนาะ แม่นละ ถ้าติดเหล้าเมายานี่เป๋นสะลึมสะลือนะ เยียะไปเลย ไปเลย โอ้ คนใดเว้นได้นี่ก็เป๋นคนตี้ดีละ เป๋นบุญเป๋นกุศลกับตั๋วกับต๋นเนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญแม่จันเรือนใสเน่อ เจ้า ไหว้สาเจ้า สาธุนะ แม่จันเรือนใสนะ กู้เตื้อเปิ้นก็จ้างอันมาฮ่วมบุญกับเรื่องยุกเรื่องยานะ ก็โอนมาเดือนนึ่งก็ประมาณ 333 บาท 400 บาท 500 บาทพ่อง ทำบุญกับก๋านตาสีพ่อง ต้องอนุโมทนาบุญนะฮะ วันนี้มีสายเข้ามาสายนึ่งนะ เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร กราบไหว้สาเจ้า ท่านพระอาจ๋ารย์ สาธุ แม่คำนวณเกสรเน่อ อันสัญญาณเป๋นใดพ่องแม่คำนวณวันนี้ ชัดเจนดีเจ้า โอ้ สาธุ ฝนตกพ่องก่อตี้อันเมืองปะอาน โยมแม่ ตี้ตางอันปู๊น นี่ ตกจุดคืนน่ะเจ้า อ๋อ ตกอยู่เนาะ เจ้า ตกสุดคืน อัน ต้องระมัดระวังเรื่องน้ำเรื่องหนองเน่อ เจ้า บ้านแม่นี่มีหยังมันน้ำไหลผ่านเนาะ อ๋อ ดีโยมแม่ ดีนะ จะตกแค่ไหนก็เต็มท่วมเป๋นหยังอะ โอ้ ดีโยมแม่ ถ้าอย่างนั้นสบายใจ๋ สบายใจ๋ เจ้า อนุโมทนาบุญ เดี๋ยวขี้เหล้านี่มันบ่ฟังอะ อาจ๋ารย์ มันเป๋นอย่างใดโยมแม่ มันเป๋นอย่างใด มันบ่ฟังอะ แต่ว่านี่ก็เอาไปก้นลงมาแล้ว หมดรถหย่ำมาตี้อัน ตี้ใก้ๆ กับอำเภอเจียโฮมเจ้า อ๋อ กิ๋นเหล้าแล้วขับรถเนาะ เจ้า กิ๋นเหล้าแล้วขับรถเครื่องไปแอ่วไปไหนน่ะกะ เนี่ย เพราะมันยังว่านะ เปิ้นตึงว่า ว่ามันมีโต้ษหกประก๋านนะ นะ เจ้า มันตึงชัดกับตี้เปิ้นว่าแต๊เนาะ นะฮะ โอ้ บ่าเดี่ยวนี้ซ้ำฮ้าย แม่ญิงนะ ไปเซาะกิ๋นเหล้าค่ำมา ไปเซาะตี้เปิ้น ร้านตี้เปิ้นขายเหล้าตองนะ สมัยแต่ก่อนเปิ้นจาย ซ้ำแล้วอันเดียว บ่าเดี่ยวนี้เป๋นแม่ญิงแหมแล้ว เจ้า แม่ญิง ค่ำมา บางคนนี่กิ๋นเหล้าเมาน่ะ เอารถละไว้ตี้ร้านนั้น กลับบ้านก็เดินไปเอารถ โอ้ ขนาดแหม ยุ่งเหมือนกั๋นเนาะ กับคนหมู่นี้นะเนาะ เจ้า เป๋นหน้า แม่นเจ้า เป๋นหน้าเอ็นดู เอ็นดูกับคนในครอบครัวเปิ้นนะ กับลูก กับผัว เจ้า กับเมีย แม่นเจ้า กับหยังเนาะ อย่างนั้นน่ะ เจ้า เนี่ย ถ้าเปิ้นได้ยินได้ฟังมันดีนะ แต่มันบ่ อย่างว่า มันบ่ฟังเนี่ย มันบ่ฟังเลยเจ้า เจ้า ถ้ามันฟังมันก็จะเป๋นคนจะอั้นน่ะเนาะ แม่นละ แม่นละนะ ก็เอาละ เจ้า ต๋ามเวรต๋ามกรรม กรรมใผเวรมันเนาะแม่เนาะ เจ้า แม่นละ โอ้ อนุโมทนาบุญกับแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ ปี้น้องลำปางนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพรเน่อท่านผู้ฟังตี้เบอร์ 064-125-4122 เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้าค่ะอาจ๋ารย์ โยมแม่สายทอง ทองจากบ้านห้วยกานนะเจ้า อ๋อ บ้านโฮ่งละปูนเนาะโยมแม่เนาะ เจ้า วัดห้วยจองสัก 98.5 ชัดเจนเจ้า โอ้ อนุโมทนาบุญ เจ้า ฟังแล้วชัดเจนดี พระอาจ๋ารย์ เรื่องอู้เรื่องสุราเนาะ โยมแม่ขออ่านกลอนวันนี้สักบทนะเจ้า อ้าว ได้เลยโยมแม่ ได้เลย เจ้า เปิ้นว่าอยู่ดีๆ อย่าเลยจีขวัญก้นหนี มันหื้อมันป๊นตุ๊กก๋ายตุ๊กใจ๋ แกว่งกิ๋นหาเสี้ยน น้ำเปลี่ยนนิสัย เพราะว่าเป๋นภัยปะฮอนลวกไหม้ สนุกมีไหนทุกข์ๆ เกิดใก้เกิดเหตุเกิดภัยเมื่อต๋าย พิจารณาถี่ๆ ได้ดีได้ฮ้าย ขอบอกหื้อนะนาย เมาเหล้าเมาจู ปอฮู้ปอขวาย มักเหล้านักไป ตุ๊กใจ๋เมื่อเฒ่า ตุ๊กใจ๋เมื่อเฒ่าเจ้า เต้านะเจ้า สาธุ อนุโมทนาบุญ เจ้า เจ้า สาธุ ติดตามอยู่ตลอดนะเจ้า โอ้ ดีใจ๋ อนุโมทนาบุญนะ ต้องขอบคุณกับโยมตี้โทรเข้ามาหื้อกลอนดีๆ นะ เป๋นค่าวนะ เป๋นค่าว เป๋นกลอนตี้มีคุณค่าและมีความหมายเกี่ยวกับเรื่องโต้ษ เรื่องภัยของเหล้านะ เนี่ย ถ้าเฮายุ่งกับมันก็จะจั่งอย่างตะกี้เนี่ย สายก่อนหน้านี้ เมาเหล้าขับรถ รถไปทับหัวแล้วเหีย เหีย นะ อันนี้ก็มาอู้เถิงเรื่องของงานกลอน เถิงค่าว เคลียร์เถิงเรื่องของโต้ษของภัยของเหล้า ต้องอนุโมทนาบุญ ปอดีมีสายเข้ามาแหมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า พระอาจ๋ารย์ อันนี้แม่สุเน่อ อ๋อ สาธุ แม่สุ อันสัญญาณเป๋นใดพ่องโยมแม่วันนี้ สัญญาณก็ดีอยู่เจ้า อ๋อ ชัดเจนเนาะแม่เนาะ ชัดเจนอยู่ ฟังธรรมะแล้วเป๋นใดพ่องวันนี้โยมแม่ ฟังธรรมะก็เข้าใจ๋ดีนะเจ้า ม่วนอกม่วนใจ๋เนาะแม่เนาะ มีความสุขเนาะ โอ้โห ม่วนอกม่วนใจ๋ มีความสุขอยู่ไหนก็มีความสุข ถ้าได้ฟังธรรมะแล้วนะ สบายใจ๋เนาะ ต้องอนุโมทนาบุญกับโยมแม่เน่อ เอาไปหื้อกำลังใจ๋เน่อ สาธุ ได้กำลังใจ๋จัดนักเลยโยมแม่ อนุโมทนา เจ้า แม่ยังอยู่ละปูนอยู่นะ อ๋อ สาธุ บ่เป๋นหยัง เดี๋ยวรอมันคลี่คลาย รอมันเคลียร์ก่อนนะ สถานการณ์ เดี๋ยวก็ปิ๊กมาเจียงฮาย เจ้า ไหว้สาเจ้า สาธุ สาธุนะ แม่สุนะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เรียนเชิญเจริญพรท่านผู้ฟังตี้เบอร์ 064-125-4122 เวลาเหลือแหมประมาณ 25 นาที ได้แหมหลายสาย 30 สายปะนะฮะ วันนี้มีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า ยังพ่อครูบุญศรีบ้านแม่เขาเจียงใหม่นะกะ เอาแป๋งหลักกังหื้อตุ๊เจ้าอ่ะ อัน นะกะ พ่อครูเปิ้นต๋ายไปแล้วโล บ้านแม่เขาเนี่ยก็เจียงใหม่อะ อ๋อ แม่ฟังตั้งแต่เจ๊าแล้วเนี่ย แม่ก็หันในมือถือว่า โอ้ พระสาธิตนี่ต๋นใดนี่เนาะ เออ เป๋นพระต้านนะกะ ก็นี่แม่ฮู้ละ แม่จะเปิดย้อนหลังฟังอยู่ โอ้ อนุโมทนาบุญ ฟังตางอินเทอร์เน็ตเนาะแม่เนาะ เจ้า เจ้า โอ้ อนุโมทนา ก็ฟังว่า เป๋นต๋นใด โอ้ เป๋นต๋นนี้ ได้ฟังตั้งสมัยนั้นพระอาจารย์บรรยงตั้งแต่เจ๊าแล้วลูก ก็ฟัง โอ้ ต้านเทศน์เมินเหมือนกั๋นเน่อ ก็บ่ปอม่วนอยู่ก่อ โยมแม่ปอม่วนก่อ ม่วนก่ะ แม่ว่า โอ้ นี่บ่เทศน์เก่ง แม่เหมาะนี่ แม่เกยไปเตื้อง มาอันงานศพอันข้าราชก๋านเปิ้นต๋ายนะ แล้วแม่เกยไปก่ะ อ๋อ เดี๋ยวถ้ามาวันหลังมาแวะเน่อโยมแม่เน่อ เจ้า มันไม่จะไปกั๋น มันโควิดเข้าอย่างเมื่ออันน่ะ เออ เดี๋ยวรอมันคลี่คลายก่อน แม่ก็เหมารถกั๋นแล้วนะ เออ ตั้งเก๊าใหม่ เดี๋ยวตั้งเก๊าใหม่ เจ้า แม่อยู่สันทรายหลวงนี่นะ โอ้ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า สาธุเจ้า สาธุ โยมแม่จากสันทรายโทรเข้ามาหื้อก๋ำลังใจ๋กั๋นนะ ว่า เออ ครั้งตี้แล้ว น่าจะเป๋นเดือนเมษานะ ตั้งเก๊าไว้ว่าจะมาแม่เมาะแล้วนะ โควิดลงเหียก่อน ไม่มาสักกำ ขืนรถเปิ้นไปเหียนะ เดี๋ยวเอาใหม่ ตั้งเก๊าใหม่เนาะ เอามาปะกั๋นแถมใหม่ พอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ครับ โอ้ สาธุ โยมแม่ สัญญาณเป๋นอย่างใดพ่องวันนี้ โอ้ย ฟังมันแต่มันละเนาะ เรื่องกับเหล้ากับยานะ เออ ไม่ได้ยินกันนะ น้องออมอะ เออ เอาเข้าใจแบบนี้ เออ เวลาเขาเราได้ยินเนี่ย ถ้าละอ่อนได้ยินเนี่ย มันน่าจะเลิกพ่องกั๋นเนาะ ใช่ค่ะ มันตึงกิ๋นนักกิ๋นหลายนะ ละอ่อนนะเนาะ นะ เออ โอ้ บ้านเนี่ยมันต๋ายกับเหล้า ต๋ายกับเหล้าเลยกะ อ๋อ ต๋ายกับเหล้าครับ ลูกหลานมันก็มีหลายกะ เออ เนี่ย ก็ย้อนเหล้าเนี่ยเนาะ มันทำหื้อสังคมมันวุ่นวายเนาะ โยมแม่เนาะ แต่ถ้าบ่ไปยุ่งกับมัน มันก็บ่เป๋นหยังเนาะ เจ้า โอ้ อนุโมทนาบุญกับโยมแม่เน่อ เอา เจ้า เจ้า สาธุนะ โยมแม่โทรเข้ามาร่วมบุญร่วมเอ่ยกั๋น คุณโยมชนาภา ตั๊กแชทมาบอกว่า สาธุ ฟังอยู่เน่อเจ้านะ ต้องอนุโมทนาบุญตวย ฟังตางอันรายการสดของวัดฝายหินนะฮะ วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจะใดพ่อง เจริญพร ไหว้สาครับ สาธุ ครับ อันคุณโยมแนะนำตั๋วน้อย โอ้ วิน สันขี้เหล็ก สันขี้เหล็กก็หลง เพิ่นเป่าอยู่จะหายเด้อ โอ้ สาธุ ป้อวิน เป๋นใดพ่องสัญญาณวันนี้ โอ้ ชัดเจน ชัดเจน ชัดเจนดีเนาะป้อเนาะ ครับ บรรยายก็ชัดเจนดีขนาด ฟังม่วนเนาะป้อเนาะ ม่วน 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 ต้องอนุโมทนาบุญกับโยมป้อตี้ติดต๋ามรับฟัง เจียงฮายเปิ้นฟังกั๋นนักเนาะ ฟังนัก ฟังกั๋นนักกั๋นหลาย ฟังแล้วเมื่อ สายมันแน่นขนาด เจ้า ฟังกั๋นเจ้าขนาดอะ ต้องพยายามกั๋นหน้อยนึ่ง ว่าเปิ้นโทรกั๋นนักกั๋นหลายเนาะ ครับ เออ ได้ฟังนี่เสียใจ๋อะ โอ้ ม่วน โยมป้อม่วน ครับ ครับ อนุโมทนาบุญกับป้อวินเน่อ ครับ ไหว้สาครับ สาธุ ป้อวินจากเวียงป่าเป้า โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความคิดความเห็นกั๋นนะ บอกว่า เอิ้น โทรเข้ามาติดยากขนาดพระอาจารย์นี่เนาะ คือต้องพยายามหน้อยนึ่ง เพราะว่าเปิ้นฟังกั๋นนักกั๋นหลาย ก็เลยโทรเข้ามากั๋นหลายสาย ก็เลยอันสายแน่น เดี๋ยวถ้าวางไปปุ๊บก็มาใหม่ อย่างเงี้ยนะ เฮาก็มีโอกาสอยู่เนาะ ท่านผู้ฟังเนาะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า ไหว้สาเจ้าพระอาจารย์ จากบ้านดงฤๅษีนะเจ้า บ้านโฮงละปูนเจ้า สาธุ อันสัญญาณเป๋นใดพ่องคุณโยมวันนี้ สัญญาณชัดเจนดีเจ้า อยากจะถามพระอาจารย์ว่า ได้เลย เหล้านี่มันบ่ดีเนาะ แต่แล้วว่า แต่ค่ะ คนตี้ขายเนี่ย มันจะเป๋นบาปก่อเจ้า เพราะว่าทำหื้อเปิ้นไปกิ๋นอยู่หั้น แล้วก็อัน แม่บ้านก็มาเดือดร้อนจาวบ้าน แล้วเดือดตังครอบครัวของเปิ้นเนี่ย แล้วก็อันอยู่กิ๋นเหล้ามาก็เป๋น มันสะลึมสะลือ ตกเบาะตกแบะ เลือดย้อย เลือดย่างออกตลอดเนี่ยเจ้า แล้วก็เป๋นติดเหล้าเนี่ย แล้ว แล้วจะเป๋นบาปก่อเจ้า สำหรับคนขายเนาะ นะ เจ้า สำหรับคนขายและคนกิ๋นตวยเจ้า เอา ได้เลย เดี๋ยวฟังตางวิทยุเน่อ เจ้า สาธุ เจ้า เป๋นกำถามตี้ดีมากๆ นะ จากบ้านดงฤๅษี บ้านห้องละปูน คืออันคนตี้กิ๋นนี่แน่นอนได้ฮับโต้ษอยู่หกอย่าง เหล้าเนี่ยในศีลห้าก็มี ผิดศีลห้า แล้วก็ผิดธรรม คือทำหื้อสติเสื่อมเสีย อยู่ในอบายมุขก็มี ขายนะ ขายนี่เป๋นมิจฉาวณิชชาข้อนึ่ง คืออาชีพตี้บ่ควรประกอบ ขายก็ผิดนะ ขายเหล้าก็ผิด ดื่มเหล้าก็ผิด อันนี้ผิดหลักศาสนาแน่นอนท่านผู้ฟังนะ โยมตี้โทรเข้ามาถามตะกี้นะ ตึงสองอย่างเลย ตึงขายตึงกิ๋นผิดแน่นอน มันส่งเสริมหื้อคนนั้นบ่มีศีลบ่มีธรรมนะ ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า พระอาจารย์ สาธุ โยมแม่โทรมาจากตางใด แม่ศรีจันทร์ คันธปัน บ้านห้วยส้ม ตำบลเจดีย์หลวง อำเภอแม่สรวย จังหวัดเชียงรายเจ้า โอ้ สาธุ สัญญาณชัดเจนดีก่อโยมแม่ เจ้า ชัดเจนดีเจ้า โอ้ อนุโมทนาบุญ วันนี้จะว่าอย่างใดพ่อง สัญญาณ ครับ มันก็ก๋านกิ๋นเหล้านั้นมันตึงบ่ดีอะเนาะ คนตี้ดีก็เป๋นคนบ่ดี เป๋นคนอู้ ฮู้เรื่องฮู้หยังไปหา อู้กวนกั๋นไป ตางตี้ดีก็บ่อยากจะหื้อลูกหื้อหลานได้กิ๋นหยังเป๋นเอี้ย แม่น แม่น ถ้ากิ๋นกั๋นก็เป๋นวุ่นวะวุ่นวาย กิ๋นเตื้อก็มีเรื่องเตื้อ เจ้า เออ ถ้าบ่กิ๋นเป๋นอันดีนะโยมแม่เนาะ เจ้า ถ้ามันเฮาบ่กิ๋น เฮาก็ เฮาไปตางธรรมะธรรมโมก็จะดีกว่า แม่นละ โอ้ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ เจ้า ให้ก๋ำลังใจ๋ด้วยเน่อ ได้ก๋ำลังใจ๋จัดนักเลย อนุโมทนา สาธุ สาธุเจ้า อันอู้เถิงเรื่องกิ๋นนะ อย่างงานศพเนี่ย ไปงานศพ แล้วก็กิ๋น กิ๋นปิ๊กมา นะ เมาเหล้าเมายาปิ๊กมาแถม รถไปจุไปจนก็เป๋นศพแถมเนี่ย มันบ่ใจ้ตี้นะผู้ฟัง ไปงานแต่งงานหยังเนี่ย นะ มันบ่ใจ้ตี้ใจ้ตางเนาะ ปอดีมีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้าค่ะอาจารย์ อันโยมแม่โทรมาจากตางใด ยายอยู่อำเภอลี้ บ้านบวกเจ้า อ๋อ แม่หลวง บ้านบวก เมืองลี้ ละปูนเนาะ โยมแม่เนาะ ฟังเจ้า สัญญาณชัดก่อมาโยมแม่ ชัดเจนดีเจ้า อ๋อ ฟังแล้วม่วนอกม่วนใจ๋ ต๋ายหลายคนแล้วนะอาจารย์ ต๋ายย้อนเหล้าเนี่ยนะ บ้านบวก ต๋ายง่ายทั้งนั้น ต๋ายง่ายเนาะ ต๋ายเขียนต๋ายหมด ย้อน ต๋ายสองคนไง ย้อนกิ๋นเหล้าเนี่ยนะเนาะ เจ้า ถ้าบ่กิ๋นเนี่ย กิ๋นเหล้านี่บ่ดี มันดีเป๋นคนบ่ดีนะอาจารย์ นั่นนะ จากคนตี้ดีก๋ายเป๋นคนบ่ดีไปเลยเนาะแม่เนาะ เจ้า เจ้า ถ้ายั้งได้เลิกได้นี่เน็ตสุดแล้วเนาะ โอ้ อนุโมทนาบุญกับโยม ว่ามันจะหวังเนาะ มันมักมันกิ๋นเฉย ของกิ๋นอยู่ตี้คนมักเนาะ ตึงบ่ฟังหยังเนาะ เออ โอ้ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า ไหว้สาเจ้า สาธุนะ แม่หลวงบ้านบวก เมืองลี้ ละปูน โทรเข้ามาร่วมอู้ร่วมเอยกั๋น ก็บอกว่าอัน คนตี้กิ๋นเนี่ยมันตึงฟังนะเนาะ ก็ป่อยมันต๋ายไปเต๊อะท่านผู้ฟัง สำหรับคนตี้กิ๋นนะก็บอกไปเต๊อะนะ บอกไปอย่างใด เออ สักเมื่อก็อาจจะยั้งก็ได้นะ บอกไปเต๊อะนะ ถ้าบ่ยั้งก็บ่เป๋นหยัง กรรมใผเวรมันนะท่านผู้ฟังเนาะ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร อันคุณโยมหรี่วิทยุหน้อยนึ่งเน่อ แล้วก็ฟังตางโทรศัพท์เนาะ เสียงมันจะได้บ่ก้องนะ อันเจริญพร เจ้า เจริญพรโยมแม่ แนะนำตั๋วหน้อย มันบ่ค่อยได้ยินดีอะ เจริญพร อ๋อ สัญญาณหลุดไปนะ โทรเข้ามาใหม่เน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร ไหว้สาเจ้า อาจารย์เจ้า สาธุนะคุณโยม เป๋นใดพ่องวันนี้สัญญาณ สัญญาณดีเจ้า ชัดเจนดีเจ้า แนะนำตั๋วหน้อยคุณโยม แม่นิด เวียงป่าเป้าเจ้า บ้านโป่งหนองเจ้า โอ้ สาธุ ปี้น้องเจียงฮายเนาะ ฟังเจ้า ชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า ธรรมะวันนี้เป๋นอย่างใดพ่อง เข้าใจ๋ดีเจ้า โอ้ อนุ กิ๋นยานี่มันตึงบ่ดีเนาะ แม่น ถ้าไปยุ่งไปเกี่ยวกับมันนี่มันตึง ถ้าไปยุ่งเกี่ยวกับมัน แม่นละ มันเป๋นยา เจ้า มันก็เหมือนยาเสพติดนะเนาะ เจ้า เหล้านี่นะ แต่มันถูกกฎหมายบ่ได้ เออ ตี้แต๊มันผิดศีลผิดธรรม ต้องอนุโมทนาบุญ เจ้า อนุโมทนาบุญกับโยมเน่อ เจ้า สาธุ สาธุ เจ้า โยมนิดนะ เวียงป่าเป้า เจียงฮาย โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น มีอยู่ประมาณสักเจ็ดแปดสายตี้โทรเข้ามาแล้ว บ่ได้ฮับสายนะ เรียนเชิญเจริญพร โทรเข้ามาใหม่ ตี้เบอร์ 064 125 4122 หรือว่าใผตี้ฟังแล้วมันยังบ่ได้โทรเตื้อนี่นะ ฟังตางโทรศัพท์ ฟังตางเฟซบุ๊กก็ได้ เรียนเชิญเจริญพรโทรเข้ามา ร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋นตี้เบอร์ 064 125 4122 เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร กราบไหว้สาเจ้า พระอาจารย์ สา เพชร ข่วงเปา จอมตองเจ้า ชัดเจนดีเจ้า พระอาจารย์ โอ้ อนุโมทนาบุญ ฟังธรรมะวันนี้เป๋นใดพ่อง เจ้า ฟังกดตั้งแต่เจ๊าแล้วเจ้า มันบ่ตันก็เจ้า ต๋อนนี้ได้แล้ว ต๋อนนี้ติดแล้ว เจ้า ต้องอนุโมทนาบุญกับโยมเน่อ เจ้า สาธุเจ้า สาธุ อาจารย์ นะ ปี้น้องข่วงเปา จอมตอง นะ โทรเข้ามาจัดหลายสายนะ บ่ติด แต่ต๋อนนี้ติดแล้ว ก็สายมันอันหวั่นกั๋นหลายสาย ท่านผู้ฟัง พยายามหน่อยนึ่ง เดี๋ยวตึงติดนะ พอดีมีสายเข้ามานะ แถมสายนึ่ง อ๋อ สายหลุดไปแล้ว ท่านผู้ฟังโทรเข้ามาใหม่เน่อ ประมาณสักหกเจ็ดสาย ตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามา แถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่องนะ เจริญพร เจ้า พระอาจารย์ แม่อุ๊ยอินอยู่แม่สอดสะเมิงฟังอยู่เน่อ โอ้ ปี้น้องสะเมิง สัญญาณชัดเจนดีเนาะ เจ้า สัญญาณชัดเจนเจ้า แม่อุ๊ยฟังตั้งแต่ตี 3 มาแล้วเน่อ โอ้ อนุโมทนาบุญกับโยมแม่นะ แต่เสวนานี่จัดดีเนาะ แม่อุ๊ยตรวจตลอดเน่อ เสวนานี่นะ โอ้ มงคล 38 ประการนี่เนาะนะ เจ้า โอ้ ดีแต๊ๆ โยมแม่ อนุโมทนาบุญเน่อแม่เน่อ นะ โยมแม่อิน เจ้า อยู่สะเมิง เจียงใหม่ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ท่านผู้ฟังตี้บ่ได้โทรเข้ามา แล้วก็โทรเข้ามาแล้วบ่ได้ฮับสาย โทรเข้ามาแล้วบ่ติด ก็เจริญพรเน่อ พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ แม่สุแก้ว บ้านศิลาพร ศรีเตี้ย บ้านโฮง ละปูนเน่อ ติดต๋ามท่านพระอาจารย์ ตั้งแต่เจ๊ามาแล้วเน่อเจ้า โอ้ อนุโมทนาบุญ สัญญาณเสียงเป๋นใดพ่องวันนี้ สัญญาณคลื่น 98.75 วัดห้วยตองสัก ชัดเจนดีเจ้า ท่านพระอาจารย์ โอ้ อนุโมทนาบุญ ฟังธรรมะวันนี้แล้วเป๋นใดพ่อง โอ้ คนเฮาถ้าขาดศีลห้าไปแล้วมันจึงบ่ปอค่อยดี แม่นน่ะ ศีลห้าเนี่ยมันเหล้า มันยาเนี่ยมันจึงบ่ดีเลยเจ้า ในบรรดาศีลห้านี่ ศีลข้อตี้ห้านี่สำคัญตี้สุดเลยนะเนาะ เออ เจ้า ครับ ขาดศีลห้านี่มันจึงบ่นี่ เฮาถือศีลห้าแล้วมันจึง โอ้ ดีกู้คนเน่อเจ้า มันทำหื้อม่วนอกเย็นใจ๋เนาะ เจ้า กราบไหว้สาเน่อท่านพระอาจารย์ อนุโมทนา สาธุเจ้า อนุโมทนา เจ้า นะ คุณโยมจากอันศรีเตี้ยโทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น ก็บอกว่าคุณค่าของศีลห้านี่มันสำคัญ ถ้าบ่มีศีลห้าแล้วชีวิตมันตกต่ำลำบาก หลวงพ่อพุทธทาสเปิ้นตึงว่านะ ว่าศีลธรรมบ่กลับมาเนี่ย โลกาจะวินาศนะ เหลือเวลาแหมประมาณ 10 นาที ท่านผู้ฟัง เรียนเชิญเจริญพรตี้เบอร์ 064 125 4122 พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจ้า ไหว้สาเจ้า อาจารย์เจ้า สาธุ คุณโยมแนะนำตั๋วหน้อย แม่ลี่วัดโฮงนะเจ้า สาธุนะ วัดโฮงเจ้า โอ้ พระอาจารย์มาอู้วันนี้ โอ้ เจ้าเน่อ ม่วนใจ๋ดีเนาะโยมแม่เนาะ เจ้า โอ้ อู้เรื่องกิ๋นเหล้ากิ๋นยานี่ตึงบ่ดีนะอาจารย์ ตึงวันนี้แม่นี่ตุ๊กใจ๋กับลูกนี่ เออ มัน ก็บ่ใค่ฟัง มันกิ๋นเหล้าเมายากาโยมแม่ เจ้า ถ้าบ่กิ๋นเหล้าก็ดีนั่นน่ะ ถ้ากิ๋นเหล้ามันตึงลุก เนี่ย เนี่ยก็บ่ฮู้เรื่อง เนี่ย มันสร้างความตุ๊กอกตุ๊กใจ๋กับคนเป๋นป้อเป๋นแม่เนาะ เจ้า แม่ตุ๊กใจ๋กับลูกบ่าวนี่ ก็พยายามอู้ พยายามเอยโยมแม่ เดี๋ยวสักวันนึ่งเนาะ จริงๆ มันก็เกยบวชเตื้อแล้วนะอาจารย์ บวชอยู่ได้ 33 ปลายแล้วนะ แม่ก็อู้ แต่ก็มีครอบครัวเหมือนกั๋นนะ มีลูก มีกั๋นนะ แต่แม่มานี่เอาละ ไปเล่า ต๋อนตี้บวชนี่ เล่า เล่าตึงอู้บ่ยังบ่ฮู้เรื่องละ ต๋อนตี้บวชนี่ม่วนอกม่วนใจ๋สบายใจ๋อยู่ เนาะ ว่างนึ่งเนาะ เจ้า เจ้า แต่ปอสึกมาแล้วก็ แม่ก็ทำใจ๋เข้าใจ๋ออก แต่ฟังพระอาจ๋ารย์เขามาอู้ แม่ก็เอาอันนี้ค่ะ ธรรมะอย่างเข้าจิตเข้าใจ๋ก็ยังค่อยน้อย มันเป๋นชโลมใจ๋ สบายใจ๋เจ้า เออ จื้นอกเย็นใจ๋เนาะแม่เนาะ เจ้า โอ้ อนุโมทนาบุญกับโยมแม่เน่อ เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ สาธุนะ หื้อก๋ำลังใจ๋โยมแม่ เจ้า ก้อยๆ สั่งลูกสั่งหลาน แนะนำลูกแนะนำหลานไป ก็คนใก้ตั๋วนี่มันยากตี้สุดอะ ในก๋านแนะนำ แต่ว่ามันบ่เหนือกับ เปิ้นฮ้องว่าศักยภาพของมนุษย์ตี้จะแนะนำจักจูงเปิ้น บางคนใจ๊เวลาเป๋น 10 10 ปี๋นะ บางคนใจ๊เวลาปี๋ 2 ปี๋ 3 ปี๋ในก๋านแนะนำนะ หื้อลด หื้อละ หื้อเลิกอบายมุขอย่างเงี้ย วันนี้มีสายเข้ามาแถมสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างไรพ่อง เจริญพร ไหว้สาครับ ท่านพระครู สาธุ อันโยมป้อโทรมาจากตางใด จากแม่ครูคาสันก๋ำแปงครับ โอ้ สาธุ โยมป้ออะหยังเอ่ย ก็คือคำคุณนะครับ โอ้ สาธุ สัญญาณเป๋นใดพ่อง ตางปู๊นโยมป้อ ครับ แจ่มชัดดีครับ โอ้ อนุโมทนาบุญตี้ติดต๋ามฮับฟังกั๋นเน่อ ตางปู๊นเปิ้นฟังกั๋นนักก่อโยมป้อ ฟัง แต่ว่าเปิ้นบ่โทร เปิ้นบ่ได้โทรมาเนาะ อ๋อ เป๋นนั่น เป๋นพลังเงียบนี่เนาะ พลังเงียบ เออ พลังเงียบ พลังเงียบ หื้อก๋ำลังใจ๋กั๋นตางหลังนี่เนาะป้อเนาะ ครับ อันนี้ได้ฟังท่านพระครูเรื่องเหล้าเนาะ เหล้าถ้ากิ๋นมันก็ดี เออ ตี้ดีก็มี ตี้เอาเข้ามันเป๋นผสมยาน่ะ เอาไว้กั๋น ไว้เป๋นขันตั้งกา ขันตั้งได้อะ เอามากิ๋นนี่มันดูบ่ดี แม่น กิ๋นนั่นแค่นะ เออ ถ้าเอามอกปอหื้อปอดีสักจิบสองจิบเนี่ยก็มันก็ปอแฮงเนาะโยมป้อเนาะ เป๋นกระแสยา เอาไว้เป๋น เวลาเฮาตั้งเสาอากาศวิทยุนี่ เฮาเอาเหล้าหดไว้ กั๋นฟ้าผ่านี่ เออ อันนั้นเป๋นยา เป๋นอันของอันเปิ้นฮ้องว่ากั๋นคูเนาะ กั๋นคู แต่ถ้าเอามากิ๋นกั๋นนักเข้าเนี่ยมันก็จะเป๋นปัญหาเนาะ ซึ่งมีคุณและโทษเนาะทุกอย่างนะ แม่นละ แม่นละ โยมป้อ แม่นละ นะ โอ้ อนุโมทนาบุญกับโยมป้อเน่อ ฟังอยู่เน่อ สาธุ สาธุ โยมป้อ นะ ปี้น้อง ครับ แม่ปูคาสันก๋ำแปง นะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความหันกั๋น เวลาเหลือแหมประมาณสัก 7 นาที ท่านผู้ฟัง ได้แหมหลายสาย เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 พอดีมีสายนึ่งเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้าต้าน สาธุ อันโยมแม่โทรมาจากตางใด แม่จ๋ายน้ำรัตน์เจ้า โอ้ สาธุ สัญญาณเป๋นใดพ่องโยมแม่วันนี้ สัญญาณดีเจ้า โอ้ อนุโมทนาบุญ เจ้า ฟังธรรมะเป๋นใดพ่อง อ๋อ ธรรมะต้านวันนี้ เยี่ยมเลยเจ้า มีคติสอนใจ๋เลยเจ้า ฟังแล้วม่วนอกม่วนใจ๋เนาะแม่เนาะ เจ้า นะ ฟังแล้วสบายใจ๋เจ้า อ๋อ สบายใจ๋ อย่างใดก็ติดต๋ามฮับฟังกั๋นต่อไปแถมเน่อแม่เน่อ เจ้า แม่หื้อก๋ำลังใจ๋ต้านนะเจ้า สาธุ ได้ก๋ำลังใจ๋จัดหนัก อนุโมทนา สาธุ เจ้า ไหว้สาเจ้า สาธุ อนุโมทนาบุญตวยนะ อัน ท่านผู้ฟัง นะ ศาลากุฏิเรือนพักสามเณรต๋อนนี้เสร็จเรียบร้อยแล้วเน่อ รอเวลาตี้จะทำบุญอุทิศถวายในพระพุทธศาสนา เดี๋ยวรอจังหวะ รอโอกาสก่อนนะ สร้าง 2 ปี๋เรียบร้อยละนะฮะ ต่อไปนี่ก่ำลังจะสร้างโรงครัวท่านผู้ฟัง หอฉันมีแล้ว ยังขาดโรงครัว ก่ำลังระดมทุนอยู่นะท่านผู้ฟัง ท่านใดใค่ฮ่วมทำบุญ เดี๋ยวก็ติดต่อกั๋นมาหลังไมค์กั๋นแล้วกั๋น ฮ่วมทำบุญสร้างโรงครัวของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ได้เอามาสร้างมาแป๋งโรงครัว จะได้อยู่ดี จะได้กิ๋นดีท่านผู้ฟัง พอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร ไหว้สาเจ้า อันคุณโยมลี แม่บัวจันทร์ บ้านหลวง ตำบลเตาควา อำเภอแม่สะนี่เน่อเจ้า โอ้ สาธุ ปี้น้องลำปางเนาะ สัญญาณเป๋นใดพ่องโยมแม่ ชัดเจนดีเจ้า แม่ฟังคืนนั้น เดี๋ยวก็ 103 อินแดนอินนานาเจ้า โอ้ สาธุ อนุโมทนาบุญนะ อย่างใดก็ติดต๋ามฮับฟังกั๋นต่อไปแถมเน่อแม่เน่อ โอ้ ย แม่ฟังตึงวันนะ ฟังแม่เจ๊าก็ฟัง แม่คืนก็ฟัง แม่ฟังตลอด โอ้ มีธรรมะอยู่ในหัวใจ๋ เจ้า เอาธรรมะได้ไว้ในหัวใจ๋เนาะ โอ้ อนุโมทนาบุญเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ปี้น้องแม่ทะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น โทรเข้ามาร่วมแสดงความกึ๊ดความเห็นกั๋น เอ้า ฟังแล้วจื้นใจ๋ ปี้น้องลำปางฟังกั๋นนักกั๋นหลาย เรียนเชิญเจริญพรตี้เบอร์ 064-125-4122 ปอดีมีสายนึ่งเข้ามา เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง อ้าว ปอดีสายสิ้นสุดไป โทรเข้ามาใหม่เน่อ ตี้เบอร์ 064-125-4122 เอาละ สายเข้ามาแล้ว เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าจาใดพ่อง เจริญพร เจริญพร สาธุ โยมป้อ อันแนะนำตั๋วน้อย บวชอยู่บ้านแม่สุก อำเภอแจ้ห่ม อ๋อ จังหวัดลำปางเนาะป้อเนาะ ครับ นะ ฟัง ครับ ฟังธรรมะแล้วเป๋นใดพ่อง วันนี้ เขาโทรบ่ติดติ๊ก อ๋อ ปอดีเปิ้นโทรกั๋นมานักมาหลาย ดีละตี้อันเป๋นสายเกือบสุดท้ายได้ติด โทรตึ้งติด โอ้ อนุโมทนาบุญ ฟังตึงวันเลยเนาะป้อเนาะ เตี้ย ชัดเจนเนาะ ชัดเจน เตี้ย โอ้ อนุโมทนาบุญ อย่างใดก็ติดต๋ามฮับฟังกั๋นต่อไปแถมเน่อป้อเน่อ นะ ครับผม สาธุ สาธุ อนุโมทนา นะ ครับผม สาธุ ปี้น้องแจ้ห่ม นะ โทรเข้ามาร่วมอู้ร่วมเอ่ยกั๋น บอกว่า โอ้ โทรเข้ามายากขนาด ปอดีสายมันหลายสาย ท่านผู้ฟัง นะ ถ้าพยายามกั๋นน้อยนึ่งเนี่ยก็จะได้อะ เรียนเชิญเจริญพร ท่านผู้ฟัง เหลือเวลาแหมประมาณสัก 7 นาที ตี้เบอร์ 064-125-4122 ได้แหมหลายสายอยู่นะ ตี้เบอร์ 064-125-4122 ปอดีมีสายเข้ามาสายนึ่ง เดี๋ยวฮับสายนี้ก่อน เปิ้นจะว่าอย่างใดพ่อง เจริญพร อันคุณโยมหรี่วิทยุน้อยนึ่งเน่อ แล้วก็ฟังตางโทรศัพท์เอา เจริญพร แม่โทรมาจากตำบลดงดำ อำเภอลี้จ้ะ โอ้ สาธุ ปี้น้องลี้ฟังกั๋นนักกั๋นหลาย สัญญาณเป๋นใดพ่องโยมแม่วันนี้ ชัดเจนดีเจ้า โอ้ สาธุ ธรรมะแล้วเป๋นใดพ่อง โอ้ ก็ใค่ขับฟังเหมือนกั๋นนะเนาะ ตี้มันกิ๋นนะ ตี้หมู่ตี้กิ๋นเหล้าเนี่ยนะเนาะ เออ เจ้า แต่มันบ่ฟังเนี่ย มัวแต่กิ๋นเหล้าเนี่ยกั๋นเนาะ แต่วันนึ่งมันจะมีโอกาสสักพ่อง บางคนมันก็จะกลับมาหันมาสู่ตางศีลตางธรรมอยู่โยมแม่ นะ รอ เป๋นบางคนเนาะ แม่นละ แม่นละ รอโอกาส รอเวลา รอจังหวะตี้มันเหมาะสมเนาะแม่เนาะ นะ คือเป๋นยับอย่างยาเสพติดเหมือนกั๋นอะ หมู่ตี้กิ๋นเหล้าเนี่ยนะเนาะ เออ เจ้า ยับเอาไปขังคอกผ่อสักวาง มันจะเป๋นจาใดเนาะ เจ้า กราบไหว้สาเจ้า โอ้ อนุโมทนา อนุโมทนา นะ โยมแม่ก็บอกว่า โอ้ ขี้เหล้าเนี่ย ใค่หื้อเปิ้นยับเอาไปขังคอกเหมือนกับอันยุกกับยา คนตี้ค้ายุกค้ายา กิ๋นยุกกิ๋นยาเนี่ยเหมือนกั๋นเนาะ เพราะมันจะเป๋นอย่างใดเนาะ แสดงว่าขี้เหล้านี่รุงรังขนาดนะ ท่านผู้ฟัง อันหมู่ตี้เฮาบ่กิ๋นเนี่ย เฮาก็ผ่อแล้วมัน โอ้ บ่ค่อยม่วนอะกับคนกิ๋น แต่คนกิ๋นมันม่วน มันงัน แต่ความม่วนความงันของเขาเนี่ย ท้ายตี้สุดแล้วก็เสี้ยงสตางค์ เสียสุขภาพ เสียมิตร เสียอะหยังไปเยอะมากมายก่ายกอง ตางตี้ดีบ่กิ๋นได้เป๋นดีนะ ก็เฮาก็เอาเทปเนี้ยนะ ตี้อู้เอ่ยไปเนี่ย ก๊อปปี้ คัดลอก ส่ง แชร์ไปหื้อกับลูกกับหลาน หื้อเขาได้ยินได้ฟังกั๋นพ่อง ไปดูในยูทูบ ท่านผู้ฟังนะ ไปดูในอันเฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ จะได้หันลิงก์นั้นก็คัดลอกไป ส่งแชร์ไปหื้อกับละเด็กละอ่อนลูกหลานต๋ามเต้า หื้อมันได้ยินได้ฟังกั๋นพ่องก็ดีนะ แต่ว่าท่านผู้ฟังตี้ติดต๋ามฮับฟังรายก๋านธรรมาภิวัฒน์ตางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชาเนี่ย อันนี้หมู่นี้ปลอดภัย เพราะว่าบ่ได้ไปก้ำไปก๋ายกับเรื่องของอบายมุขนะ เป๋นหมู่ตี้มีความสุขความสำราญด้วยธรรม ต้องอนุโมทนา อู้เอ่ยกั๋นเรื่องของอันสร้างโฮงครัว ท่านผู้ฟัง ต๋อนนี้ก็บอกบุญกับท่านผู้ฟังเนาะ ใค่ฮ่วมบุญกั๋น ต๋อนนี้กุฏิเรือนพักสามเณรตี้เฮามาตอดกฐินตอดผ้าป่าครั้งตี้แล้ว เมื่อ 2 ปี๋แล้ว เสร็จเรียบร้อยละนะ เตรียมจะถวายไว้ในพระพุทธศาสนากับพระสงฆ์ เดี๋ยวรอวันรอเวลารอโอกาสจังหวะตี้มันเหมาะสม แล้วก็ต๋อนนี้ก่ำลังระดมทุนสร้างโรงครัว เพราะว่าโรงครัวตี้มีอยู่เนี่ยมันเก่าแก่แลลาย มันก็บ่ใจ้เป๋นตี้โรงครัวนะ เป๋นเหมือนกับเพิงพัก ก็หันแล้วก็ เออ เอ็นดูแม่ครัว ซึ่งอยู่ประจ๋ำตี้นี่ เปิ้นเยียะตึงวันตึงวัน ก็ลำบากกั๋นพอสมควรนะ ในก๋านทำโรงครัว ในก๋านเยียะกับข้าวอาหาร เพราะฉะนั้นก็เลยดำริว่า เอาละ ต่อไปนี้นะ จะตั้งต้นระดมทุนสร้างโรงครัวขึ้นมานะ หื้อมันเป๋นชิ้นเป๋นอัน ก็ใจ๊งบประมาณเยอะอยู่ หลายแสนอยู่ ญาติโยมตี้ติดต๋ามฮับฟังก็ร่วมบุญกั๋นเนาะ ทำบุญร่วมกั๋นโดยก๋านสร้างโฮงครัวนะ เอาละ ท่านผู้ฟังนะ เหลือบแลผ่อเวลา เวลาของรายก๋านหมดแล้วนะ วันนี้อาตมาภาพต้องเอารายก๋านนี้จากลาท่านผู้ฟังตังหลายไปก่อน กราบขอบพระคุณนะ พระสงฆ์เถรานุเถระทุกรูป ตี้ดูแลก๋านออกอากาศ ก๋านส่งกระจายเสียง เอาหื้อกับปี้น้องตังหลายได้ติดต๋ามฮับฟังกั๋น อนุโมทนาบุญกับเจ้าของคลื่น เจ้าของสถานี ตี้ฮับสัญญาณเอาไปออกอากาศ เอาไปส่งกระจายเสียง หื้อญาติโยมตังหลายได้ติดต๋ามฮับฟัง อนุโมทนาบุญกับญาติโยมทุกคนทุกท่านตี้โทรเข้ามานะ ทุกเสียงทุกสาย อนุโมทนาบุญกับญาติโยมตี้ติดต๋ามฮับฟัง แล้วก็ต้องขอสุมาอภัยกับสายตี้โทรเข้ามาแล้วบ่ได้ฮับสาย สายตี้โทรเข้ามาแล้วบ่ติดนะ ต้องขอสุมาอภัย เดี๋ยววันอังคารหน้าโทรเข้ามาใหม่เนาะ วันนี้อาตมาภาพต้องจากลาไปก่อน สัพพะพุทธานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระพุทธเจ้า สัพพะธัมมานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระธรรมเจ้า สัพพะสังฆานุภาเวนะ ด้วยเดชเดชะอานุภาพของพระสังฆเจ้า สัทธาโสตถีภวันตุเต ขอความสุขความเจริญในธรรม จงบังเกิดมีแด่บรรดาศรัทธาสาธุชนทุกคนทุกท่าน ตลอดกาลเป็นนิจเทอญ เจริญพร